హాయ్ స్టూడెంట్స్, వెల్కమ్ టు భాస్కర్స్ బయాలజీ. ఈ వీడియోలో యానిమల్ కింగ్డమ్ ఏదైతే ఉందో యానిమల్ కింగ్డమ్ గురించి అయితే మాత్రం కంప్లీట్గా చాప్టర్ మొత్తం మన ఈ వీడియోలో అయితే డిస్కస్ చేయడం జరుగుతుంది. నీట్ ఎంసెట్ పాయింట్ ఆఫ్ లో ఎవరైతే ప్రిపేర్ అవుతున్నారో వాళ్ళకైతే 100% యూజ్ అవుతుంది. ఎందుకంటే మనం ఇందులో ఉన్న మోస్ట్ అంటే ఎన్సీఆర్టీ టెక్స్ట్ బుక్ని బేస్ చేసుకుని మోస్ట్ ఇంపార్టెంట్ పాయింట్స్ కూడా ఇక్కడ ఉన్నాయి. ప్రతి పాయింట్ కూడా మనం చూసుకుంటూ వెళ్దాం. సో రివిజన్లో క్విక్ రివిజన్లో కూడా మీకు ఉంటుంది. సో రివిజన్ నోట్స్ పాయింట్ ఆఫ్ లో వచ్చేసరికి ఇందులో ఫస్ట్ ఆఫ్ ఆల్ మనకేంటంటే ఇందులో ఉన్నటువంటిది ఈ యానిమల్ కింగ్డమ్ లో ఫస్ట్ ఎన్సీఆర్టీ పాయింట్ ఆఫ్ ఉన్నది ఏంటంటే లెవెల్స్ ఆఫ్ ఆర్గనైజేషన్ స్టార్ట్ అవడం జరుగుతుంది. అయితే ఇది ఏదైతే ఎంసెట్ పాయింట్ ఆఫ్ లో ప్రిపేర్ అవుతున్నారో అంటే తెలుగు అకాడమీ బేస్ లో ఉన్నటువంటి స్ట్రక్చరల్ ఆర్గనైజేషన్ యానిమల్స్, యానిమల్ కింగ్డమ్ 1, యానిమల్ కింగ్డమ్ 2. సో ఈ మూడు కూడా కలిపి ఉంటాయి. అంటే స్ట్రక్చరల్ ఆర్గనైజేషన్ యానిమల్స్ లో కొంత పార్ట్ ఉంటుంది. సో దీంతో పాటు నెక్స్ట్ అండి యానిమల్ కింగ్డమ్ 1, యానిమల్ కింగ్డమ్ 2 రెండు కూడా కలిసిపోయి మనకి ఇది ఇలా ఈ చాప్టర్ కింద అయితే ఫామ్ చేయడం జరిగింది. దీనిలో మనకి ఫస్ట్ పాయింట్ చూద్దాం. లెవెల్స్ ఆఫ్ ఆర్గనైజేషన్ లోకి వచ్చేసరికి ఇందులో ఉన్నటువంటి ఫస్ట్ పాయింట్ చూడొచ్చు. మాక్సిమం ఆల్ మెంబర్స్ ఆఫ్ కింగ్డమ్ యానిమల్ ఆర్ మల్టీ. ఇందులో అంటే యానిమల్ ఏదవుతున్నాయని అందులో మనకి మల్టీ సెల్ ఆర్గన్స్ అన్ని కూడా ఇందులో ఇవ్వడం జరిగింది. అయితే లెవెల్స్ ఆఫ్ ఆర్గనైజేషన్ లో ఫస్ట్ వచ్చేసరికి సెల్యులర్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ అయితే మనం ఫస్ట్ చెప్తాం. అంటే ఫస్ట్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ అంటే సెల్యులర్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్. ఇందులో మనకి స్పాంజెస్ అయితే మాత్రం ఇందులో ఉండడం జరుగుతుంది. ఈ స్పాంజెస్ అన్ని కూడా ఈ సెల్యులర్ లెవెల్, ఎందుకంటే మనకి చూడండి సెల్స్ ఆర్ అరేంజ్డ్ యాజ్ లూజ్ సెల్ అగ్రిగేషన్. అంటే మనకి సెల్స్ అన్ని కూడా లూజ్ గా అంటే ఇది మనకి సెల్స్ అయితే ఎక్కువ ఉంటాయి, సింగిల్ సెల్ అయితే కాదు. సెల్స్ అనేవి చాలా ఎక్కువ ఉంటాయి కాబట్టి మనకి లూజ్లీ ప్యాక్ అయి ఉంటాయి. మనకి లూజ్లీ ప్యాక్ అవ్వడానికి మనకి టిష్యూ లెవెల్ వరకు కూడా ఇవి కన్వర్ట్ అవ్వలేదు. ఎందుకంటే బట్ దే డో నాట్ ఫార్మ్ టిష్యూ. ఈ టిష్యూ లెవెల్ వరకు కూడా ఇవి వెళ్ళలేదు కాబట్టి సెల్యులర్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ లో ఉండడం జరుగుతుంది. సో ఇది అయితే ఇందులో మనకి నెక్స్ట్ సెకండ్ పాయింట్కి వచ్చేసరికి ఏమవుతుందంటే ఈ సిలింట్రేట్స్ ఏవైతే ఉన్నాయో సిలింట్రేటాకి వచ్చేసరికి ఏమవుతుంది, ఇవన్నీ కూడా మనకి ఏంటంటే ఈ సెల్స్ అన్ని కూడా అరేంజ్మెంట్ అనేది మోర్ కాంప్లెక్స్ మేనర్ లో ఉంటాయి. కాబట్టి ఇవి ఏమవుతాయి అంటే ఈ టిష్యూ లెవెల్ అయితే మాత్రం అరేంజ్మెంట్ కనిపిస్తుంది. కాబట్టి దీన్ని మనం ఏంటంటే టిష్యూ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ చెప్పొచ్చు. అంటే ఫస్ట్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ ఏంటి, సెల్యులర్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్. ఇందులో మనకి ఏంటంటే స్పాంజెస్ ని అంటే పోరిఫెర్ ఏదైతే ఉందో దాన్ని దీనిలోకి ఇంక్లూడ్ చేయడం జరిగింది. నెక్స్ట్ టిష్యూ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ వచ్చేసరికి ఏమవుతుంటే సిలింట్రేట్ ఏదైతే ఉందో సిలింట్రేట్స్ అన్ని కూడా ఈ టిష్యూ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ లోకి అయితే రావడం జరుగుతుంది. సో నెక్స్ట్ ఫోర్త్ పాయింట్ వచ్చేసరికి ఆర్గాన్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్. అంటే కొన్ని టిష్యూస్ అన్ని కూడా ఈ ఆర్గాన్ లెవెల్ అవుతుంది. చూడండి, టిష్యూస్ ఆర్ గ్రూప్డ్ టుగెదర్ టు ఫార్మ్ ఆర్గాన్స్. సో ఆర్గాన్స్ ఫామ్ అయ్యి ఇక్కడ మనకి ఇవి కనిపిస్తున్నాయి కాబట్టి దీన్ని మనం ఆర్గాన్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ అంటాము. సో ఇది మనకి అంటే ప్లాటీ హెల్మెంతిస్ లో ఇది కనిపిస్తుంది. ఆర్గాన్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ అనేది ఏంటంటే ఈ ప్లాటీ హెల్మెంతిస్ లో అయితే మాత్రం ఇది కన్ఫ్యూజ్ అవుతుంది. ఎగ్జాంపుల్ చాలా ఇంపార్టెంట్. అంటే సెల్యులర్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ ఎందులో కనిపిస్తుంది, స్పాంజెస్ లో కనిపిస్తుంది. అలాగే టిష్యూ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ ఎవరిలో కనిపిస్తుంది అంటే ఇక్కడ మనం చెప్పి ఏదైతే మనకి సిలింట్రేటాలో కనిపించడం జరుగుతుంది. దీన్ని ఇండేరియా అని కూడా అనొచ్చు. నెక్స్ట్ ఆర్గాన్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ అంటే ప్లాటీ హెల్మెంతిస్ లో అయితే మాత్రం కనిపిస్తుంది. సో నెక్స్ట్ ఆర్గాన్ సిస్టమ్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్. నెక్స్ట్ ఫోర్త్ వన్ వచ్చరికి ఏమవుతుంటే ఆర్గాన్ సిస్టమ్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ లో ఈ ఆర్గాన్స్ అన్ని కూడా ఏమవుతుంటే ప్రాపర్ ఫామ్ లో అసోసియేట్ అవుతూ ఈ ఫంక్షనింగ్ అనేది ప్రాపర్ వేలో ఉంటుంది. సో మన ఆర్గాన్ లెవెల్లో అయితే ఆర్గాన్స్ ఉంటాయి కానీ ఆర్గాన్ మధ్యన ఉన్నటువంటి ఏంటంటే మ్యూచువల్ అండర్స్టాండింగ్ కానీ సో ఈ సిస్టమేటిక్ గా ఇవి వర్క్ అవడం కానీ అటువంటి ఏమి ఉండవు. కానీ ఆర్గాన్ సిస్టమ్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ లో ఇవన్నీ కూడా. సో ఇందులో ఏమి ఉంటాయంటే హైయర్ యానిమల్స్ అంటే ఎక్కడ నుంచి అన్లేడా, ఆర్థ్రోపోడా, మొలస్కా, ఎగ్నోడెర్మేటా, కార్డేటా. సో ఇవన్నీ కూడా ఇందులోకి రావడం జరుగుతుంది. చాలా ఇంపార్టెంట్. దీని తర్వాత వస్తున్నటువంటి కొన్ని ఇంపార్టెంట్ పాయింట్స్ కూడా మనకి ఇక్కడ ఇవ్వడం జరిగింది. ఆ ఇంపార్టెంట్ పాయింట్స్ ఏంటంటే ఈ ఆర్గాన్ తర్వాత ఇక్కడ చూడండి ఈ డైజెస్ట్ సిస్టమ్ సంబంధించి కూడా కొద్ది ఇంపార్టెంట్ పాయింట్ ఇవ్వడం జరిగింది. ఇక్కడ డైజెస్టివ్ సిస్టమ్ ప్లాటీ హెల్మెంతిస్ నుంచి అయితే స్టార్ట్ అవడం జరుగుతుంది. చాలా ఇంపార్టెంట్. ఏ ఫైలమ్స్ నుంచి ఏమేమి స్టార్ట్ అవుతున్నాయని కూడా మీరు గుర్తుపెట్టుకోవాలి. ఇందులో అయితే మన సింగిల్ ఓపెనింగ్ ఉంటుంది. డైజెస్ట్ సిస్టమ్ అవుతుందంటే సింగిల్ ఓపెనింగ్ అంటే అదే మౌత్ అదే యానస్ రెండు ఫంక్షన్స్ కూడా ఒకే ఏదైతే ఉందో ఓపెనింగ్ ఉందో ఆ ఓపెనింగ్ ద్వారా మౌత్ కూడా అదే, యానస్ కూడా అదే విధంగా ఉంటుంది. ఎలా ఉన్నట్టు డైజెస్ట్ సిస్టమ్ అంటే ఇన్కంప్లీట్ డైజెస్ట్ సిస్టమ్ అంటాం. దీనికి ఆపోజిట్ లో ఉన్నది ఏంటంటే మౌత్, యానస్ సపరేట్ ఓపెనింగ్స్ తో ఉన్నదాన్ని ఏంటంటే ఓపెన్ ఏదైతే మనకి కంప్లీట్ డైజెస్ట్ సిస్టమ్ కింద చెప్పుకోవచ్చు. అంటే ఇన్కంప్లీట్ ఒకటి, కంప్లీట్ ఒకటి. ఇన్కంప్లీట్ లో సింగిల్ ఓపెనింగ్ ఉంటుంది. కంప్లీట్ లో అంటే ఫర్ ఎగ్జాంపుల్ ఏంటి కంప్లీట్ అనేసరికి ఏమవుతుంది ఇలా మన 2 ఫార్మ్స్. సో దీన్ని మనకు మౌత్ అనుకుంటే ఇది మనకి యానస్ అవుతుంది. కానీ ఇన్కంప్లీట్ లో ఏమవుతుందంటే ఒకే ఓపెనింగ్ ఉంటుంది, ఇదే మౌత్ అవుతుంది, ఇదే యానస్ అవుతుంది. ఇలా ఫామ్ అయ్యేది అని నేను చెప్తాం. సో నెక్స్ట్ సెకండ్ వన్ ఏంటంటే సర్క్యులర్ సిస్టమ్ సంబంధించి కూడా మనకి 2 ఉన్నాయి. ఓపెన్ సర్క్యులర్ సిస్టమ్ ఒకటి, క్లోజ్డ్ సర్క్యులర్ సిస్టమ్ ఒకటి. సో ఏంటో ఓపెన్ సర్క్యులర్ సిస్టమ్ అంటే ఓపెన్ సర్క్యులర్ సిస్టమ్ ఏమవుతుంది, బ్లడ్స్ పంప్డ్ అవుట్ ఫ్రమ్ ఆఫ్ ద హార్ట్. అంటే మనకి హార్ట్ నుంచి బ్లడ్ అంతా ఏమవుతుంది, సెల్స్ టిష్యూస్ ఆర్ డైరెక్ట్లీ బాత్డ్ ఇన్ అంటే మనకి ఏమవుతుంది ఒక రకంగా శీలంలోకి బ్లడ్ అనేది రిలీజ్ అయిపోతుంది. శీలంలో ఉండడం వల్ల ఏమవుతుందంటే ఈ టిష్యూస్ అవ్వచ్చు, సెల్స్ అవ్వచ్చు, ఇవన్నీ కూడా బ్లడ్ తో నిండిపోయి ఉంటాయి, అందులో ఉంటాయి. కాబట్టి ఇటువంటి దాన్ని ఓపెన్ సర్క్యులర్ సిస్టమ్ అంటాం.
మరి క్లోజ్డ్ సర్క్యులర్ సిస్టమ్ అంటే ఏంటంటే ఈ బ్లడ్ వెజల్స్ లో అయితే మాత్రం బ్లడ్ ఫామ్ అవుతుంది. బ్లడ్ వెజల్స్ అంటే ఏమవుతుందంటే ఆర్టరీస్, వెయిన్స్, క్యాపిలరీస్ వీటిలో బ్లడ్ గాని ఫ్లో అయితే వెజల్స్, బ్లడ్ వెజల్స్ లో బ్లడ్ ఫ్లో అయ్యే దాన్ని క్లోజ్డ్ అంటాము. బ్లడ్ వెజల్స్ లేకుండా సీలంలో డైరెక్ట్ గా బ్లడ్ రిలీజ్ అయ్యే వాటిని అంటే ఓపెన్ సర్క్యులర్ సిస్టమ్ అంటాం. సో నెక్స్ట్ మోస్ట్ ఇంపార్టెంట్ పాయింట్ అంటే సిమ్మెట్రీ. సో బాడీ తాలూకు సిమ్మెట్రీ ఏముంటుంది? సో సిమ్మెట్రీ ఫామ్ లో ఏంటంటే యానిమల్స్ లైక్ స్పాంజెస్ ఎగ్జాంపుల్స్ గా తీసుకుంటే ఈ స్పాంజెస్ లో అయితే డస్ నాట్ డివైడ్ దమ్ ఇంటూ ఏ ఈక్వల్ హాల్స్. ఎలా కట్ చేసినా ఫర్ ఎగ్జాంపుల్ స్పాంజ్ అనేది ఇలా ఉంది, ఫర్ ఎగ్జాంపుల్ ఇలా కట్ చేసినా ఎలా కట్ చేసినా సరే 2 ఈక్వల్ పార్ట్స్ అయితే మాత్రం రాదు. అటువంటి వాటిని ఏ సిమ్మెట్రికల్ అంటాం. సో ఏ సిమ్మెట్రికల్ అంటే సిమ్మెట్రీ ఉండదు, ఎలా కట్ చేసినా 2 ఈక్వల్ పార్ట్స్ అవుతుంది. అదే సెకండ్ వన్ వచ్చేసరికి రేడియల్ సిమ్మెట్రీ ఇవ్వడం జరిగింది. రేడియల్ సిమ్మెట్రీ ఏమవుతుంది? బాడీని సెంట్రల్ యాక్సిస్ బేస్ చేసుకుని, అందుకే మనకి ఇవ్వడం జరిగింది త్రూ ద సెంట్రల్ యాక్సిస్ ఆఫ్ ద బాడీ డివైడ్స్. మనకి ఏంటంటే 2 ఇండివిజువల్ హాల్స్, 2 పార్ట్స్ కింద డివైడ్ అవుతుంది. ఎలా కట్ చేసిన అంటే సెంట్రల్ యాక్సిస్ బేస్ రౌండ్గా ఉంటాయి. ఇలా కట్ చేసినా ఇలా సెంట్రల్ యాక్సిస్ మాత్రం మనకు టచ్ చేయాలి. ఎలా కట్ చేసినా సరే 2 ఈక్వల్ పార్ట్స్ అయితే మనం రేడియల్ సిమ్మెట్రీ అంటాం. సెకండ్ వన్ ఏంటంటే బైలేటరల్ సిమ్మెట్రీ. బైలేటరల్ సిమ్మెట్రీ అంటే ఏమవుతుంది? ఓన్లీ వన్ డైరెక్షన్ లో మాత్రమే సెంట్రల్ యాక్సిస్ బేస్ చేసుకుని వన్ డైరెక్షన్ లో మాత్రమే లెఫ్ట్ టు రైట్ గా డివైడ్ అయ్యే వాటిని మనం అంటాం అంటే బైలేటరల్ సిమ్మెట్రీ అంటాం. అందుకే మనం లెఫ్ట్ అలాగే మన రైట్ హాల్స్ కింద అయితే డివైడ్ అవ్వడం జరుగుతుంది. ఇది నెక్స్ట్ డిప్లోబ్లాస్టిక్. ట్రిప్లోబ్లాస్టిక్ అంటే ఏంటంటే చూద్దాం. సో డిప్లోబ్లాస్టిక్ వచ్చేసరికి ఏమవుతుందంటే ఈ డిప్లోబ్లాస్టిక్ యానిమల్స్ లో ఎంబ్రియానిక్ లేయర్స్ ఏవైతున్నాయి వీళ్ళు ఎంబ్రియానిక్ అంటే 2 ఎంబ్రియానిక్ లేయర్స్ ఉంటాయి. ఇటువంటి వాటిని మనం డిప్లోబ్లాస్టిక్ అంటాము. ఇవి ఏంటంటే సిలింట్రేట్ లో వాటిలో కూడా ఈ అరేంజ్మెంట్ అయితే కనిపిస్తుంది. అవుటర్ ఎక్స్టర్నల్ గా ఉందని ఎక్టోడెర్మ్ అని, ఇన్నర్ గా ఉందని ఎండోడెర్మ్ అని చెప్తాం. ఇలా మనకి బాడీ అనేది ఇది ఎక్టోడెర్మ్, అలా లోపల ఉన్నట్టు లేయర్ మనం ఎండోడెర్మ్. ఇలా మనకి 2 ఎక్టోడెర్మ్, ఎండోడెర్మ్ ఇలా 2 లేయర్స్ కింద మాత్రం ఎంబ్రియానిక్ డెవలప్మెంట్ లో కనిపిస్తే అటువంటి వాటిని డిప్లోబ్లాస్టిక్ అని. అలాగే నెక్స్ట్ అంటే ట్రిప్లోబ్లాస్టిక్ యానిమల్స్కి వచ్చేసరికి అంటే డిప్లోబ్లాస్టిక్ యానిమల్స్ లో ఇంకోటి ఉంది చూడండి. దీస్ యానిమల్స్ ఆల్సో హ్యావ్ అండ్ అన్డిఫరెన్షియేటెడ్ లేయర్ కాల్డ్ మీసోగ్లియా. మీసోగ్లియా కూడా ఇందులో కనిపిస్తుంది ఈ ఎక్టోడెర్మ్ కి ఎండోడెర్మ్ కి బిట్వీన్ లో, గుర్తుపెట్టుకోండి. నెక్స్ట్ సెకండ్ వచ్చేసరికి ట్రిప్లోబ్లాస్టిక్ యానిమల్స్ అంటే ఇందులో మనకి 3 లేయర్స్ ఉంటాయి. 3 లేయర్స్ అంటే ఎక్టోడెర్మ్ ఒకటి ఉంటుంది, మనకి ఎండోడెర్మ్ ఒకటి ఉంటుంది. ఈ రెండింటికి మధ్యలో మనకి ఏంటంటే మీసోడెర్మ్ ఫామ్ జరుగుతుంది. ఇటువంటి వాటిలో మాక్సిమం ఇవన్నీ కూడా ఈ ఏది ఫైలం ఎక్కడి నుంచి మెంబర్స్ బిలాంగ్ టు ద ఫైలం ప్లాటిహెల్మింథస్ టు కార్డేటా వరకు కూడా ఈ ట్రిప్లోబ్లాస్టిక్ యానిమల్స్ ఉంటాయి. ఇవి ఎగ్జాంపుల్స్ ఫైలమ్స్, ఏ ఫైలమ్స్ అనేది ఇంపార్టెంట్, ఇవి కంపల్సరీ గుర్తుపెట్టుకోవాలి. సో నెక్స్ట్ వచ్చేసరికి సీలోమ్. సో సీలోమ్ పాయింట్ ఆఫ్ వ్యూకి వచ్చేసరికి సీలోమ్ చూసేసరికి సీలోమేట్స్ అంటాం. సీలోమేట్స్ అంటే ఒక రకంగా బాడీ క్యావిటీ అంటాం. ద బాడీ క్యావిటీ లైన్ ఏదైతే మనకి హ్యూమన్ బాడీ, ఫర్ ఎగ్జాంపుల్ హ్యూమన్ బాడీ ఉంది, హ్యూమన్ బాడీలో మధ్యలో ఉంటుంది ఎంటీ స్పేస్ అంతా కూడా మనం బాడీ క్యావిటీ అని చెప్పొచ్చు. అయితే బాడీ క్యావిటీలో సీలోమ్ ఏదైతే మనకి ఉంటుందో బాడీ కలం. సో ద బాడీ క్యావిటీ లైన్డ్ బై మీసోడెర్మ్ తో లైన్ అవ్వాలి, చాలా ఇంపార్టెంట్. మీసోడెర్మ్ తో అంటే అవుట్లో ఉంది ఎక్టోడెర్మిస్ ఉంటుంది, ఇటు కూడా ఎక్టోడెర్మిస్ అనుకుందాం ఒక ఆర్గాన్ లో. దాని కింద మనకి ఏమవుతుంది, మధ్యలో మన లోపల ఏమవుతుంది, ఎండోడెర్మిస్ ఉంటుంది. ఈ ఎండోడెర్మిస్ మధ్యలో మనకి ఏముంది, యాక్చువల్లీ మీసోడెర్మిస్ ఉండాలి. ఇలా మీసోడెర్మిస్ ఉంది. మీసోడెర్మిస్ డివైడ్ అయిపోతుంది, డివైడ్ అయ్యి సీలోమ్ ఫామ్ అవుతుంది. అంటే సీలోమ్కి ఇటువైపు మీసోడెర్మ్ ఉంటుంది, సీలోమ్కి అటువైపు మీసోడెర్మ్ ఉంటుంది. అంటే సీలోమ్ ఏమవుతుంది, మీసోడెర్మ్ తో క్లోజ్ అవుతుంది, ఎన్క్లోజ్ అవుతుంది. అలా ఎన్క్లోజ్ అయిన వాటిని మనం ఏంటంటే సీలోమేట్స్ అని చెప్పొచ్చు. చాలా ఇంపార్టెంట్ పాయింట్ ఇది. సో దీనిలో ఇవి ఎక్కువ ఎక్కడ కనిపిస్తుంది, అల్లేడా, మొలస్కా, ఆర్థ్రోపోడా, ఎగ్నోడెర్మటా, హెమికార్డిటా, కార్డిటా వీటిలో కూడా మనకి ఇలా సీలోమేట్స్ కింద చెప్పొచ్చు. నెక్స్ట్ సూడో సీలోమేట్స్ ఉంటాయి. సూడో సీలోమేట్స్ లో కూడా ఎక్టోడెర్మ్, ఎండోడెర్మ్ ఉంటుంది. కానీ మీసోడెర్మ్ వచ్చేసరికి ఏంటంటే మీసోడెర్మ్ అవుతుంది డో నాట్ లైన్డ్ బై బాడీ, అంటే మీసోడెర్మ్ తో బాడీ క్యావిటీ లైన్ అవుతుంది. కాబట్టి ఇటువంటి దాన్ని మనం అంటే అక్కడ మనకి బాడీ క్యావిటీ ఉంటుంది కానీ దాన్ని లైన్ చేస్తూ ఈ ఏదైతే మీసోడెర్మ్ ఉంది అవుట్ సైడ్ ఇన్నర్ సైడ్ రెండు వైపులో ఉండదు, పౌచెస్ కింద అయితే మాత్రం ఫామ్ అవుతుంది. కాబట్టి దీన్ని మనం అంటే ఈ సూడో సీలోమేట్స్ అని చెప్పడం జరుగుతుంది. సో ఇది దీనికి ఎగ్జాంపుల్స్ కూడా ఉంది, ఆస్కెల్మెంతిస్ ఆర్ సూడో సీలోమేట్స్ అని ఇవ్వడం జరిగింది. ఇది కూడా చాలా ఇంపార్టెంట్ పాయింట్. నెక్స్ట్ ఏ సీలోమేట్స్ అంటే అసలు సీలోమ్ అనేది ఉండదు. సో సీలోమ్ లేనటువంటి వాటిని మనం అంటే దీనికి ఎగ్జాంపుల్ చూడండి, ప్లాటిహెల్మింథస్ ఇవ్వడం జరిగింది. చాలా ఇంపార్టెంట్, ఇవన్నీ కూడా ఫైలమ్స్ గుర్తుపెట్టుకోవాలి కంపల్సరీగా మీరు. నెక్స్ట్ సెగ్మెంటేషన్. ఇన్ సమ్ యానిమల్స్ ద బాడీ ఈజ్ ఎక్స్టర్నల్లీ అండ్ ఇంటర్నల్లీ డివైడెడ్ ఇంటూ సెగ్మెంట్స్. బాడీ ఎక్స్టర్నల్ గా ఫర్ ఎగ్జాంపుల్ ఎత్వం తీసుకుంటే ఎత్వంలో మనకి ఏమవుతుంది, ఇలా సెగ్మెంట్స్ కనిపిస్తుంది బాడీ అంతా కూడా. ఈ బాడీ తాలూకు సెగ్మెంట్స్ ఎక్స్టర్నల్ గా కనిపిస్తుంది, ఇంటర్నల్ గా కూడా సెగ్మెంటేషన్ ఉంటుంది. సో ఇది మనకి ఎగ్జాంపుల్ ఇవ్వడం జరిగింది. ఎగ్జాంపుల్ కూడా ఎత్వం ఇవ్వడం జరిగింది, చూడొచ్చు. ఇలా మనకి ఏంటి ఇలా ఉన్నటువంటి సెగ్మెంటేషన్ మనం ఏంటంటే చూడండి మెటామెరిక్ సెగ్మెంటేషన్ అని చెప్పడం జరుగుతుంది. ఇది మెటామెరిజం అంటే ఇలా ఉన్న వాటిని. సో నెక్స్ట్ వచ్చేసరికి ఏంటంటే నోటోకార్డ్. నెక్స్ట్ ఇంపార్టెంట్ ఏంటంటే ఓకే నెక్స్ట్ ఇక్కడ నోటోకార్డ్కి వచ్చారు. నోటోకార్డ్కి వచ్చేసరికి ఏమవుతుందంటే
ఈ నోటోకార్డ్ చూడండి రాడ్ లైక్ స్ట్రక్చర్ ఫార్మ్ డ్యూరింగ్ ఎంబ్రియోనిక్ డెవలప్మెంట్ లో నోటోకార్డ్ ఫార్మేషన్ అనేది ఉంటుంది. నోటోకార్డ్ కానీ ఫామ్ అయితే ఎంబ్రియోనిక్ డెవలప్మెంట్ లో అటువంటి వాటిని మనం కార్డేట్స్ అంటాము. అది ఫామ్ అవ్వకపోతే మనం నాన్ కార్డేట్స్ అని చెప్పడం జరుగుతుంది. ఇది దీంతో మనకి ఇంట్రడక్షన్ సంబంధించినటువంటి ఏమి చదువుకున్నాం, లెవెల్స్ ఆఫ్ ఆర్గనైజేషన్ చదువుకున్నాము. లెవెల్స్ ఆఫ్ ఆర్గనైజేషన్ తర్వాత డైజెస్ట్ సిస్టమ్ గురించి చెప్పుకున్నాము, తర్వాత సర్క్యులర్ సిస్టమ్ గురించి చెప్పుకున్నాము, తర్వాత సిమెట్రీ గురించి చెప్పుకున్నాము. సిమెట్రీ తర్వాత ట్రిప్లోబ్లాస్టిక్ ఆర్గనైజేషన్ గురించి చెప్పుకున్నాము, సీలోమ్ గురించి చెప్పుకున్నాము, తర్వాత సెగ్మెంటేషన్ గురించి చెప్పుకున్నాము, నోటోకార్డ్ చెప్పుకున్నాము. ఇప్పుడు టాపిక్ ఏంటంటే ఏదైతే మనకి యానిమల్ క్లాసిఫికేషన్ లో ఇన్వర్టిబ్రేటా ఫైలమ్స్ ఏవైతే ఉన్నాయో అవి స్టార్ట్ అవుతుంది. ఇన్వర్టిబ్రేటా ఫైలమ్స్ లో ఫస్ట్ ఫైలం ఏంటంటే ఇక్కడ చూడండి ఫైలం పోరిఫెరా ఫైలం అయితే ఇవ్వడం జరుగుతుంది. దీనికి సంబంధించి ఇవన్నీ కూడా ఇంపార్టెంట్ పాయింట్స్ అయితే ఇక్కడ ఇవ్వడం జరిగింది. ఇవన్నీ కూడా మీకు ఒకసారి కంపల్సరీ చదవండి. సో మనకి వీటిని మనం స్పాంజెస్ అంటాం. పోరిఫెరా ఉన్న వాటిని ఏంటంటే కామన్లీ కాల్డ్ యాజ్ స్పాంజెస్ అంటాం. ఇది మనకి ఏసిమెట్రికల్ యానిమల్స్, సిమెట్రీ ఉంటుంది. ఆల్రెడీ మా పైన చెప్పిన ఇంట్రెస్ట్ అంతా కూడా ఇందులో వస్తుంటుంది. అలాగే నెక్స్ట్ ఏంటి ప్రిమిటివ్ మల్టీ సెల్యులర్ యానిమల్స్ కూడా చెప్పుకో, చాలా ఇంపార్టెంట్ పాయింట్స్ అన్ని కూడా. అలాగే దీనిలో మనకు కనిపిస్తుంది సెల్యులర్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ కనిపిస్తుంది. బాడీ అనేది 2 layers తో ఉంటుంది. అవుటర్ లైన్ మనం ఏంటంటే పెన్కోడెర్మ్ అంటాము, ఇన్నర్ లైన్ మనకంటే కోయినోడెర్మ్ అంటాం. చాలా ఇంపార్టెంట్. సో పెన్కోడెర్మాకి కోయినోడెర్మ్కి స్పెషల్ టైప్ ఆఫ్ సెల్స్ అయితే ఉంటాయి. సో మనకి అలాగే ఏదైతే మనకి కోయినోడెర్మ్స్ లో మనకి అంటే కాలర్ సెల్స్ అయితే ఉంటాయి. సో మనకి ఇది చాలా ఇంపార్టెంట్, కాలర్ సెల్స్ తో ఫామ్ అవుతుంది. ఇది ఫ్లెజెలేటెడ్ స్పెషలైజ్డ్ సెల్స్ అయితే మాత్రం ఉండడం జరుగుతుంది. సో ఇవన్నీ కూడా చదవండి. ఈ క్యావిటీ బాడీ క్యావిటీ అంటే స్పాంజోసీల్ అంటాము. ఈ స్పాంజోసీల్కి అవుట్ సైడ్కి అయితే పెద్ద ఓపెనింగ్ ఉంటుంది, మనం ఆస్కులం అంటాం. అంటే ఫర్ ఎగ్జాంపుల్ ఇది బాడీ క్యావిటీ అయితే ఈ క్యావిటీ నుంచి ఏమవుతుంది, ఇది ఆస్కులం అవుతుంది. అంతే బాడీ క్యావిటీ ఉంటుంది, అంతే ఎంటీ స్పేస్ ఉంటుంది. దీని నిండా మనకి చిన్న చిన్న డాట్స్ ఉంటాయి, పోర్స్ ఉంటాయి. ఈ పోర్స్ ని మనం ఆస్టియా అంటాం. ఆస్టియా ద్వారా ఏమవుతుంది, మైన్యూట్ పోర్స్ ద్వారా వాటర్ అనేది బాడీ లోపలికి వెళ్తుంది. లోపలికి వెళ్ళి ఏంటి ఆస్కులం ద్వారా మనకి బయటకు వచ్చేయడం జరుగుతుంది. ఇది దీనిలో ఉన్నటువంటిది. సో దీనిలోనే మనకి అంటే కెనాల్ సిస్టమ్ కింద మనం చెప్పొచ్చు దీన్ని. దీంతో మనకి రెస్పిరేటరీ ఎక్స్చేంజ్ ఆఫ్ గ్యాసెస్ అవుతుంది, ఫుడ్ రావడం అవుతుంది, వేస్ట్ బయటకు వెళ్ళిపోవడం జరుగుతుంది. ఇవన్నీ కూడా ఇలా లోపలికి వాటర్ వచ్చి బయటకు వెళ్తున్నప్పుడే జరుగుతాయి ఇందులో కూడా. సో ఇది ఇంపార్టెంట్. నెక్స్ట్ అంటే స్కెలిటల్ సిస్టమ్ కూడా దేంతో ఫామ్ అవుతుందంటే స్పిక్యూల్స్ తోటి, స్పాంజిన్ ఫైబర్స్ తోటి ఫామ్ అవుతుంది. ఇది కూడా చాలా ఇంపార్టెంట్. డైజెషన్ ఈజ్ మనకంటే ఇంట్రాసెల్యులర్, లోపల ఇంట్రాసెల్యులర్ కాదు ఇంట్రాసెల్యులర్. ఇది చాలా ఇంపార్టెంట్, ఇది కూడా పాయింట్. నెక్స్ట్ అంటే ఇందులో మనకి మేల్ ఫీమేల్ సెక్స్ ఆర్గన్స్ అన్ని కూడా ఏమవుతుందంటే సేమ్ ఇండివిజువల్ ఉన్నది అవుతుందంటే మనకి హెర్మోఫెరాడైట్స్ అంటాం వీటిని. ఇది కూడా చాలా ఇంపార్టెంట్ పాయింట్. సో ఇవన్నీ కూడా దీనికి ఎగ్జాంపుల్స్ కూడా ఇవ్వడం జరిగింది. డెవలప్మెంట్ అనేది ఇండైరెక్ట్ గా ఉంటుంది. ఇండైరెక్ట్ అంటే ఏంటి, లార్వా స్టేజ్ అయితే మాత్రం వీటిలో కనిపిస్తుంది. సో ఇండైరెక్ట్ అంటే లార్వా స్టేజ్ విచ్ ఈస్ మార్ఫలాజికల్లీ డిస్టింక్ట్ ఫ్రమ్ అడల్ట్. అంటే అడల్ట్ కి లార్వా స్టేజ్ కి డిఫరెన్స్ ఉంటుంది కాబట్టి ఇండైరెక్ట్ అంటాం. డైరెక్ట్ అంటే ఏమవుతుంది, డైరెక్ట్ గా యంగ్ వన్స్ వస్తాయి, అదే పెరిగి అడల్ట్ కూడా సేమ్, అడల్ట్ లార్వా రెండు ఈక్వల్ ఒకేలా ఉంటుంది అని డైరెక్ట్ అంటాం. లార్వా స్టేజ్ ఒకలా ఉండి అడల్ట్ స్టేజ్ వేరేలా ఉన్న వాటిని మనం ఇండైరెక్ట్ డెవలప్మెంట్ అని చెప్పడం జరుగుతుంది. ఇది స్పాంజెస్ సంబంధించింది. సో సెకండ్ ఫైలం వస్తుంది ఇన్వర్టిబ్రేటా ఫైలమ్స్ లో. సెకండ్ ఫైలం వచ్చేసరికి ఏంటంటే చూడండి దీనికి సిలింట్రేటా ఆర్ నిడేరియా రెండు కూడా ఇదే. సో సిలింట్రేటా అనేది ఏంటంటే నిడేరియా అనే పేరుకి వచ్చిన నిడోప్లాస్ట్ సెల్స్ ఉంటాయి కాబట్టి నిడేరియా రావడం జరిగింది. ఇది కూడా మనకి ఇక్కడ ఇవ్వడం జరిగింది. నెక్స్ట్ చూడండి ఇవి కూడా అన్ని కూడా ఆక్వాటిక్ ఫామ్ లో ఉంటాయి. మ్యాక్సిమం మోస్ట్లీ మెరైన్. సెసెల్ అంటే ఎక్కడికి కదలకుండా అంటిపెట్టుకుంటాయి. ఫ్రీ స్విమ్మింగ్ అంటే కదులుతుంటాయి. రెండు రకాలు ఉంటాయి. బాడీ అనేది రేడియల్ సిమెట్రీ ఉంటుంది, అంటే ఎలా కట్ చేసినా సెంట్రల్ యాక్సిస్ బేస్ 2 ఈక్వల్ పార్ట్స్ అవుతాయి. టిష్యూ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ కనిపిస్తుంది. ఇవన్నీ డిప్లోబ్లాస్టిక్ అంటే ఎక్టోడర్మ్ ఎండోడర్మ్ ఎంబ్రియోనిక్ స్టేజ్లో కనిపిస్తాయి. సో ఇవన్నీ కూడా ఈ ఏదైతే నిడోబ్లాస్ట్ సెల్స్ అని ఉంటాయి మనకి ఏమవుతుంటే టెంటికల్స్ తో ఫామ్ అవుతూ ఏమవుతుంటే ఈ ఒక రకంగా దేనికి యాంకరేజ్, తర్వాత డిఫరెన్స్ ఇంటూ క్యాప్చర్ ఆఫ్ ప్రే. సో మనకి ఏంటంటే డిఫెన్స్ మెకానిజం ఇది. సో డిఫెన్స్ మెకానిజం కింద యూజ్ అవుతుంది. సో దీంతో పాటు నెక్స్ట్ ఏంటంటే ఇక్కడ చూడండి ఈ క్యాప్చర్ ఆఫ్ ప్రేని క్యాప్చర్ చేయడానికి కూడా ఇది యూజ్ అవ్వడం జరుగుతుంది ఇవి. సో ఇవన్నీ కూడా దీనికి సంబంధించిన ఇంపార్టెంట్ పాయింట్స్. దీనిలో మనకి 2 ఫార్మ్స్ ఉంటాయి, పాలిప్ ఫామ్ ఒకటి, ఉదాహరణకి మెడ్యూసా ఫామ్ ఒకటి. పాలిప్ ఫామ్ ఎలా ఉంటుందంటే సిలిండ్రికల్ ఫామ్ లో ఉంటుంది. అంటే పాలిప్ నుంచి మెడ్యూసా ఫామ్ అవుతుంది, మెడ్యూస్ నుంచి పాలిప్ ఫామ్ అవుతుంది. ఇలా మనకి 2 టైప్స్ ఆఫ్ బాడీ ఫామ్స్ అయితే ఉంటాయి. హైడ్రా కూడా ఎగ్జాంపుల్ ఇవ్వడం జరిగింది. ఈ మెడ్యూసా ఏమవుతుందంటే అంబ్రెల్లా షేప్ లో ఉంటూ ఫ్రీ స్విమ్మింగ్ ఉంటుంది. దీనికి ఎగ్జాంపుల్ అరేలియా ఇవ్వడం జరిగింది, ఇలా జెల్లీ ఫిష్. ఇవన్నీ కూడా దీంతో పాటు కొన్ని ఎగ్జాంపుల్స్ కూడా మనకి ఇక్కడ ఇవ్వడం జరిగింది. పాలిప్ ఫామ్ లో ఉన్నాయి, మెడ్యూసా ఫామ్ లో ఉన్నాయని కూడా ఎగ్జాంపుల్స్ ఇవ్వడం జరిగింది. ఇవన్నీ కూడా చెక్ చేసుకోండి. దీని తర్వాత వస్తుంది ఏంటంటే టీనోఫోరా. సో టీనోఫోరా ఏమవుతుందంటే దీనిలో కూడా మెంబర్స్ ఆఫ్ దిస్ ఫైలం ఆర్ కామన్లీ నోన్ యాజ్ సీ వాల్నట్స్ ఆర్ కోమ్ జెల్లీస్ అంటాం. చాలా ఇంపార్టెంట్. ఇందులో కూడా మనకి ఏంటంటే ఇవన్నీ కూడా మెరైన్ లో ఉంటాయి. రేడియల్ సిమెట్రీ ఉంటుంది. నెక్స్ట్ డిప్లోబ్లాస్టిక్ ఆర్గన్, ఇవన్నీ కూడా టిష్యూ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ ఉంటుంది. ఇవన్నీ ఆల్రెడీ పైన మనం చెట్రక్స్ లో చెప్పుకున్నాం. ఇందులో ఉన్న మోస్ట్ ఇంపార్టెంట్ పాయింట్ ఏంటంటే ద బాడీ వేర్స్ 8 ఎక్స్టర్నల్ రోస్ ఆఫ్ సీలియేటెడ్ కోమ్ ప్లేట్స్ ఉంటాయి. అందువల్ల దీనికి మనకి ఆ టీనోఫోరా అని పేరు కూడా రావడం జరిగింది. ఇది మనకి లోకోమోషన్ కి అయితే యూజ్ అవుతుంది. వీటిలో మనకి ఏంటి
ఎగ్జిబిట్ ఫినోమినా బయోలుమినిసెన్స్ కూడా వీటిలో కనిపిస్తుంది. ఎందుకంటే ఇవి సముద్రం వాళ్ళకి అడుగు భాగాలు ఉంటాయి కాబట్టి కొంత వెలుగును కూడా వస్తాయి, లైట్ ని, అంటే ఎమిట్ లైట్ అన్నాం, అందుకని లైట్ గా ఇవి ఎక్స్పోజ్ చేయడం జరుగుతుంది. కాబట్టి ఇలా లైట్ కనిపించే వాటిని మనం బయోలుమినిసెన్స్ అంటాము. సో ఇవన్నీ కూడా చూడండి, మాక్సిమం ఇవన్నీ కూడా ఇంపార్టెంట్ పాయింట్సే. ఈ ఎగ్జాంపుల్స్ కూడా మనకి ఇక్కడ ఇవ్వడం జరిగింది, ఇవి కూడా చూసుకుంది ఒకసారి. దీని తర్వాత వస్తున్నటువంటి ఫైలం ఏంటంటే సో ప్లాటిహెల్మింథస్. ప్లాటిహెల్మింథస్ అంటే మనకి డోర్సీ వెంట్రల్లీ ఫ్లాట్ అండ్, అంటే అణిగిపోయి ఉంటాయి, ఒక టేప్ లో ఉంటాయి. సో టేప్ లో ఉంటాయి కాబట్టి మనం ఫ్లాట్ వర్మ్స్ అంటాం, ఫ్లాట్ గా ఉంటాయి కాబట్టి టేప్ వర్మ్స్ అనొచ్చు కూడా దీన్ని. నెక్స్ట్ దీంట్లో కూడా బైలాటరల్ సిమెట్రీ ఉంటుంది, ట్రిప్లోబ్లాస్టిక్ యానిమల్స్ కింద ఉంటాయి, ఏసిలోమేట్ కింద ఉంటుంది. ఇందులో కూడా ఆర్గాన్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ కనిపిస్తుంది. ఇవన్నీ కూడా చాలా ఇంపార్టెంట్ పాయింట్స్ ఇవి. సో మనకి ఏంటంటే మోస్ట్ ఆఫ్ దెమ్ ఆర్ ఎండో పారాసైట్స్. ఇవన్నీ కూడా ఎండో పారాసైట్స్ కింద ఉంటాయి, గుర్తుపెట్టుకోండి, బాడీ లోపల ఉంటాయి. సో ఇలాంటి దీనిలో మనకి ఏమిటంటే హుక్స్ ఉంటాయి, సక్కర్స్ ఉంటాయి, వీటికి బాడీ మీద హెడ్ పైన. ఈ రకంగా మనకి ఏంటంటే ఇవి డైజెస్టెడ్ ఫుడ్ ని అబ్జార్బ్ చేసుకుని కూడా ఇవన్నీ కూడా యూజ్ అవుతాయి. ఇవి హుక్స్, సక్కర్స్ ఇవన్నీ కూడా. హుక్స్ అంటే డైజెస్టివ్ సిస్టమ్ లో ఉంటూ డైజెస్టివ్ వాల్ ని హుక్ తో గట్టిగా పట్టుకుంటుంది. సక్కర్స్ ఏమవుతుంది, ఆ డైజెస్ట్ ఫుడ్ అంతా కూడా అబ్జార్బ్ చేసుకుంటుంది అది. ఆ రకంగా దీనిలో మనకి ఇంకో ఇంపార్టెంట్ పాయింట్ అంటే స్పెషలైజ్డ్ ఫ్లేమ్ సెల్స్ ఉంటాయి. ఫ్లేమ్ సెల్స్ కూడా ఉంటాయి, ఇవి మనకి ఎక్స్క్రేషన్ కి ఆస్మో రెగ్యులేషన్ కి యూజ్ అవుతాయి. అంటే బాడీలో వాటర్ ఎక్కువైనా తక్కువైనా దాన్ని బ్యాలెన్స్ చేయడానికి మనం ఆస్మో రెగ్యులేషన్ అంటాము. సో ఇవన్నీ కూడా లార్వా స్టేజ్ ఉంటుంది వీటిలో, ఏంటంటే ఫెర్టిలైజేషన్ ఇంటర్నల్ గా జరుగుతుంది. సో ఇవన్నీ కూడా దీనికి ఎగ్జాంపుల్ చూడండి, టీనియాచర్, టేప్వామ్. సో నెక్స్ట్ లివర్ ఫ్లూక్ ఒకటి ఎగ్జాంపుల్ జరిగింది. ఇవన్నీ చూసుకుని ఒకసారి. నెక్స్ట్ ఫైలం వచ్చేసరికి ఆస్కెల్మెంతిస్. ఆస్కెల్మెంతిస్ లో కూడా ఇక్కడ ఇంపార్టెంట్ పాయింట్స్ ఇచ్చారు. ఇందులో మనకి ఏంటంటే ఆస్కెల్మెంతిస్ లో ఫస్ట్ వన్ ఏంటంటే ఈ బాడీ అంతా కూడా సర్క్యులర్, అంటే మనకి రౌండ్ గా ఉంటాయి కాబట్టి మనం రౌండ్ వర్మ్స్ అని కూడా అనడం జరుగుతుంది. సో నెక్స్ట్ ఏంటంటే ఇవి అన్ని రకాల హ్యాబిటేట్లు కూడా అనిపిస్తాయి. ఎందుకంటే హ్యాబిటేట్ లో వీటిలో డిఫరెన్స్ ఉంటుంది, వెరైటీ ఉంటుంది. ఎందుకని సమ్ ఆఫ్ దెమ్ ఆక్వాటిక్, some are terrestrial, some are parasites. So and plants and animals. Plants మీద animals parasites కింద ఉంటుంది. టెరెస్ట్రియల్ రీజియన్ లో కొన్ని ఉంటాయి, ఆక్వాటిక్ ఫామ్ లో కొన్ని ఉంటాయి. సో ఇది చాలా ఇంపార్టెంట్ ఇది. నెక్స్ట్ ఏంటంటే దే హ్యావ్ ఆర్గాన్ సిస్టమ్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్. ఇందులో మనకి ఇంతకు ముందు ఆర్గాన్ సిస్టమ్, ఇది కూడా ఆర్గాన్ సిస్టమ్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ లో ఉండడం జరుగుతుంది. ఒకసారి చూసుకోండి, ఇవన్నీ కూడా ఇంపార్టెంట్. బైలాటరల్ సిమెట్రీ ఉంటుంది, ట్రిప్లోబ్లాస్టిక్ ఉంటుంది, సూడోసీలోమేట్. సీలోమ్ ఇక్కడ ఫామ్ అవడం జరుగుతుంది. సీలోమ్ కూడా ఎలా అవుతుందంటే సూడోసీలోమేట్ యానిమల్స్ కింద. ఇది ఆల్రెడీ ఇంతకుముందు ఎగ్జాంపుల్ కూడా చెప్పుకున్నాం అక్కడ. ఇవన్నీ చూసుకోండి. డైజెస్ట్ సిస్టమ్ కూడా మనకి కంప్లీట్ డైజెస్ట్ సిస్టమ్ అయితే ఉంటుంది, వెల్ డెవలప్డ్. దీనిలో మనకి మస్కులర్ ఫార్నిక్స్ కూడా కనిపిస్తుంది ఇందులో. ఇవన్నీ కూడా మ్యాక్సిమం ఇవన్నీ బాడీ మోస్ట్ ఇంపార్టెంట్ పాయింట్స్ ప్రతిదీ కూడాను. ఎగ్జాంపుల్స్ కూడా మనకి ఇక్కడ ఇవ్వడం జరిగింది. మనకి డెవలప్మెంట్ ఫెర్టిలైజేషన్ ఎలా జరుగుతుంది, ఇంటర్నల్ గా జరుగుతుంది. డెవలప్మెంట్ ఏమవుతుంది, డైరెక్ట్ ఆర్ ఇండైరెక్ట్ రెండిట్లో జరుగుతుంది. అంటే లార్వా స్టేజ్ కొన్నిట్లో ఉంటాయి, కొన్ని డైరెక్ట్ గా మనకి జరుగుతుంది. నెక్స్ట్ వచ్చేసరికి అన్లిడా. అన్లిడాకి వచ్చేసరికి ఏంటంటే ఓకే స్టూడెంట్స్, ఇక్కడ మనకి ఇవన్నీ కూడా చదివేటప్పుడు మీరు ఏం అర్థం చేసుకోవాలంటే ఎవల్యూషనరీ బేస్ చేసుకుని ఈ ఏదైతే మనం చెప్పుకున్నప్పుడు అంటే డైజెస్ట్ సిస్టమ్ ఎలా ఉంది, సర్క్యులర్ సిస్టమ్ ఏ విధంగా ఉంది, బాడీ తాలూకు సిమెట్రీ ఎలా ఉంది, సీలోమ్ ఏ విధంగా ఫామ్ అయింది, ఇవన్నీ కూడా ఒకదాని నుంచి ఒకదానికి ఎవల్యూషన్ ఫామ్, అంటే ఎవల్యూషనరీ బేస్ లో ఏమవుతుందంటే ఒకదానికి ఒకటి యాడ్ అవుతూ వస్తుంటాయి. అది మీరు కంపల్సరీగా గుర్తించాలి ఇందులో. అది మెయిన్. ఆ లాజిక్ తెలిస్తే మీకు ఇది అంత ఈజీ అనిపిస్తుంది. అయితే నెక్స్ట్ వచ్చేసరికి ఏంటంటే చూడండి, అనిలిడాకి వచ్చేసరికి మనకి ఏంటంటే ఇవన్నీ కూడా మేబీ ఆక్వాటిక్ ఉంటాయి, మెరైన్ లో ఉంటుంది, ఫ్రెష్ వాటర్ లో ఉంటాయి, కొన్ని టెరెస్ట్రియల్ లో ఉంటాయి, అవి ఫ్రీలింగ్ ఉంటాయి, కొన్ని పారాసైట్స్ కింద ఉండడం జరుగుతుంది. ఇందులో ఆర్గాన్ సిస్టమ్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ ఉంటుంది, బైలాటరల్ సిమెట్రీ ఉంటుంది, ట్రిప్లోబ్లాస్టిక్, సీలోమేట్, ఇవన్నీ కూడా ఆల్రెడీ మనం ముందు చెప్పుకున్నాం కాబట్టి నేను చదువుకుని వెళ్ళిపోతున్నాను. సో నెక్స్ట్ ఏంటంటే ఈ ఏదైతే సెగ్మెంటేషన్ కూడా ఉంటుందని చెప్పుకున్నాం, సెగ్మెంట్స్ కింద ఫామ్ అవుతుంది. అవుటర్ సైడ్, ఇన్నర్ సైడ్ రెండు వైపులో కూడా ఉంటుంది కాబట్టి మనకు మెటామెరిస్ అని చెప్పడం జరుగుతుంది. నెక్స్ట్ వచ్చేసరికి అదే ప్రాసెస్ లాంగిట్యూడినల్, సర్క్యులర్, రెండు రకాల మల్స్ ఉంటాయి. లాంగిట్యూడినల్ మల్స్ ఉంటాయి, సర్క్యులర్ మల్స్. ఇవి మనకి ఎన్నో లోకోమోషన్ అయితే మాత్రం యూజ్ అవుతుంది. వీటిలో సేటా కూడా ఉంటుంది. సేటాతోనే మనకి ఒక ప్లేస్ నుంచి ప్లేస్ కలగాలని కూడా లోకోమోటర్ ఆర్గన్ కింద అయితే ఇవి ఉపయోగపడుతుంది. దీంతో పాటు నీరిస్ లో మనకి ఏమవుతుందంటే లాటరల్ అపెండేజ్ ఉంటాయి. లాటరల్ అపెండేజ్ బాడీ ఇలా ఉంటూ పక్క ఎలా వస్తాయి, ఇలా ఉన్న లాటరల్ అపెండేజ్ ఉంటాయి. ఇవి దానికి ఏంటంటే దీన్ని మనం ఏంటంటే పారాపోడియం అంటాం. దీన్ని మన ఇది స్విమ్మింగ్ కి వాటికి కూడా యూజ్ అవ్వడం జరుగుతుంది. ఇక్కడ క్లోజర్ సర్క్యులర్ సిస్టమ్ ఉంటుంది, అంటే బ్లడ్ వేవ్స్ లో బ్లడ్ అనేది ఫ్లో అవడం జరుగుతుంది. నెఫ్రిడియా అవ్వడం జరిగింది. నెఫ్రిడియా ఇది ఎక్స్క్రేషన్ కి, ఆస్మో రెగ్యులేషన్ కి యూజ్ అవ్వడం జరుగుతుంది. ఈ నెఫ్రిడియా అనేది ఇంపార్టెంట్, గుర్తుపెట్టుకోండి. సో ఇలా మ్యాక్సిమం ఇవన్నీ కూడా నర్వస్ సిస్టమ్ కూడా ఫామ్ అవుతుంది. దీంతో పాటు నెక్స్ట్ అంటే డైషియస్, మోనోషియస్ అన్నాం. డైషియస్ అంటే మనకి మేల్ ఫీమేల్ సపరేట్ ఉంటుంది. ఈ మోనోషియస్ ఏంటంటే మేల్ రిప్రొడక్టివ్ పార్ట్, ఫీమేల్ రెండు కూడా ఒకే ఆర్గనిజం కూడా దాన్ని మనం మోనోషియస్ అంటాం. ఎత్వామ్ లీచ్ లో అలా రకంగా ఉంటుంది. ఎగ్జాంపుల్స్ కూడా మనకి ఇక్కడ జరిగింది. ఎగ్జామ్స్ కూడా చూసుకుంటే చాలా ఇంపార్టెంట్. దీని తర్వాత వస్తుంది ఏంటంటే ఆర్థ్రోపోడా. సో ఆర్థ్రోపోడాకి సంబంధించి మోస్ట్ ఇంపార్టెంట్ పాయింట్ వచ్చేసరికి ఏమవుతుందంటే ఫస్ట్ మనం చూడండి, లార్జెస్ట్ ఫైలం ఆఫ్ యానిమల్ కింగ్డమ్ లాంటిలో కూడా లార్జెస్ట్ ఫైలం కింద చెప్పొచ్చు. ఇందులో మనకి ఇంక్లూడ్ ఇన్సెక్ట్ ఉండడం వల్ల.
సో నెక్స్ట్ ఏంటంటే మోర్ దాన్ 2/3 ఆఫ్ ఆల్ నేమ్డ్ స్పీసెస్ ఆన్ ఎర్త్ ఆర్ ఆర్థ్రోపోడ్స్. మ్యాక్సిమం 1/3 వరకు కూడా మనకి ఆర్థ్రోపోడ్స్ ఉన్నాయి. నెక్స్ట్ అంటే హ్యావ్ ఆర్గాన్ సిస్టమ్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ ఉంటుంది, బైలెటరల్ సిమెట్రీ ఉంటుంది, ట్రిప్లోబ్లాస్టిక్, సెగ్మెంటెడ్, సీలోమేట్స్ ఇవన్నీ కూడా. బాడీ కవర్డ్ విత్ కైటీనియస్ ఎక్సోస్కెల్టన్, చాలా ఇంపార్టెంట్. ఇందులో స్కెల్టన్ సిస్టమ్ ఎలా ఉంటుంది? ఎక్సోస్కెల్టన్. దేంతో ఫామ్ అవుతుంది? కైటీనియస్. అంటే కైటిన్ అనే దాంతో ఫామ్ అవుతుంది కాబట్టి కైటినస్ ఎక్సోస్కెల్టన్ అన్నాం. దీనికి కొంత చిటినస్ అని అంటారు, ప్రాబ్లం లేదు. నెక్స్ట్ ద బాడీ డివైడెడ్ ఇంటూ 3 parts. మనకి హెడ్ ఉంటుంది, థొరాసిక్ ఉంటుంది, అబ్డామిన్. అంటే మనకి ఫర్ ఎగ్జాంపుల్ హెడ్ అవుట్ ఉంటుంది, హెడ్ కింద మనకి థొరాసిక్ ఉంటుంది, థొరాక్స్ కింద మనకి అబ్డామిన్ ఉంటుంది. ఇలా ఈ ఫామ్ లో ఉంటాయి. ఇవన్నీ కూడా మనకి ఏంటంటే ఇలా జాయింటెడ్ లెగ్స్ అయితే మాత్రం ఇట్లా ఉండడం జరుగుతుంది. హెడ్ ఇక్కడ మనకి టోటల్గా అబ్డామిన్ లో మనకి 10 వరకు సెగ్మెంట్స్ ఉంటాయి. ఈ థొరాసిక్ లో మనకి ఏమవుతుందంటే 3 వరకు సెగ్మెంట్స్ కింద అయితే ఫామ్ అవడం జరుగుతుంది. నెక్స్ట్ హ్యావ్ జాయింటెడ్ అపెండేజ్. జాయింటెడ్ అపెండేజెస్ ఉంది కాబట్టి దీన్ని మనకి ఆర్థ్రోపోడా అని పేరు కూడా రావడం జరిగింది. దే హ్యావ్ గిల్స్, బుక్ గిల్స్, బుక్ లంగ్స్, ట్రాకెల్ సిస్టమ్, ఇవన్నీ కూడా రెస్పిరేటరీ ఆర్గన్ కింద అయితే ఉంటాయి. అంటే చాలా ఎక్కువ ఆర్గన్స్ ఉన్నాయి కాబట్టి ఒక్కో దాంట్లో ఒక రకంగా ఉండొచ్చు. నెక్స్ట్ దే హ్యావ్ ఓపెన్ సర్క్యులర్ సిస్టమ్ ఉంటుంది. ఇందులో క్లోజ్డ్ కాదు, ఇది ఓపెన్ సర్క్యులర్ సిస్టమ్, గుర్తుపెట్టుకోండి. బ్లడ్ వెల్స్ అయితే వీటికి ఉండవు. సో నెక్స్ట్ అంటే సెన్సరీ ఆర్గన్స్ ఏవైతే యాంటీనా ఉంటుంది, ఐస్ ఉంటాయి, ఇవన్నీ కూడా ఎక్కడి నుంచి ఫామ్ అవుతున్నాయి గుర్తుపెట్టుకోండి, సెన్స్ ఆర్గన్స్ అన్ని కూడా. సో నెక్స్ట్ మాల్ఫీజియన్ ప్యూపిల్స్ ఎక్స్క్రేటరీ ఆర్గన్స్ కింద పనిచేస్తాయి. సో మాక్సిమం కొంత డైఏసియస్, ఓవిపారస్ ఉంటాయి. చాలా వరకు మోస్ట్ ఆఫ్ దెమ్. ఓవిపారస్ అంటే గుడ్లు పెడుతుంటాయి. సో ఇవన్నీ కూడా గుర్తుపెట్టుకొని మీకు ఫెర్టిలైజేషన్ ఇంటర్నల్ ఫెర్టిలైజేషన్ జరుగుతుంది. డెవలప్మెంట్ డైరెక్ట్గా జరగవచ్చు, ఇండైరెక్ట్ జరగవచ్చు. ఎగ్జాంపుల్స్ కూడా చాలా ఇచ్చారు, ఎగ్జాంపుల్స్ కూడా చెక్ చేసుకోండి. దీని తర్వాత వస్తున్నటువంటి ఫైలం మొలస్కా. సో మొలస్కా వచ్చేసరికి అంటే ఫాస్ట్ అవుతుందని నేను అనుకోవద్దు, అంటే ఒక రివిజన్ లాగా ఉంటుంది కాబట్టి మీకు చెప్తున్నాను. మీరు కూడా ఇవన్నీ మీకు తెలిసినవే. అంటే ఆల్రెడీ మనం ఇంతకుముందు ఏదైతే చెప్పామో దాంట్లో ఆల్రెడీ మ్యాక్సిమం చాలా కవర్ అవుతున్నాయి కాబట్టి నేను చదువుకుంటూ వెళ్తున్నాను. సో నెక్స్ట్ వచ్చేసరికి ఇది సెకండరీ లార్జెస్ట్ ఫైలం కింద చెప్తాం. చాలా ఇప్పుడు మొలస్కా వచ్చేసరికి ఏమవుతుంది? సెకండరీ లార్జెస్ట్ ఫైలం కింద చెప్పొచ్చు. అంటే మన నత్తలు ఏవైతే ఆల్చిప్పులు ఇవన్నీ కూడా ఇందులోకి వస్తాయి. సో నెక్స్ట్ వచ్చేసరికి అంటే ఇవన్నీ కూడా టెరిస్ట్రియల్ ఉంటాయి, ఆక్వాటిక్ రెండు కూడా ఉంటాయి. నెక్స్ట్ వచ్చేసరికి అంటే ఆర్గన్ సిస్టమ్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ ఉంటుంది, బైలెటరల్ సిమెట్రీ ఉంటుంది, ట్రిప్లోబ్లాస్టిక్, సీలోమేట్ యానిమల్స్ ఇవన్నీ కూడా. ఇక్కడ దే హ్యావ్ సాఫ్ట్ అండ్ అన్సెగ్మెంటెడ్ బాడీ కవర్డ్ బై కాల్కేరియస్ షెల్. చాలా ఇంపార్టెంట్. ఒక షెల్ ఉంటుంది దీనికి కంపల్సరీగా బాడీకి. అంటే వీటి యొక్క బాడీ అంతా స్మూత్గా ఉంటుంది కాబట్టి బాడీ కవర్ చేస్తే ఒక షెల్ అయితే మాత్రం వీటిలో ఉండడం జరుగుతుంది. దే బాడీ డిఫరెన్స్ ఏంటంటే హెడ్ ఉంటుంది కంపల్సరీగాను. సో మస్కులర్ ఫుట్ ఉంటుంది పెద్దది, దీంతో పాటు మనకి వెస్కులర్ హంప్ అవుట్ ఉంటుంది పైన. సో నత్తులు అవి చూస్తే పైన హంప్ ఉంటూ ఒక హెడ్ ఉంటుంది, హెడ్ తర్వాత ఇదంతా కూడా ఫుట్ ఉంటుంది ఇలాగా. సో ఇది ఇక్కడ వచ్చిన ఇంపార్టెంట్ పాయింట్. నెక్స్ట్ దీనిలో మనకి ఏంటంటే సెన్సరీ ఆర్గన్స్ ఏవవుతున్నాయి అవి కూడా మనకి ఇక్కడ ఇవ్వడం జరిగింది. ఇవి కూడా చూసుకుని ఒకసారి టెరిస్ట్రియల్ ఫామ్ లో ఉన్నసరికి ఏమవుతుంది, త్రూ హంప్ అనేది ఇది దాని గురించి కూడా ఇవ్వడం జరిగింది. నెక్స్ట్ రెస్పిరేటరీ ఆర్గన్స్ గురించి కూడా ఇవ్వడం జరిగింది. దీనిలో మనకి గిల్స్ ద్వారా జరుగుతుందని చెప్పని. సో ఇవి మనకి మెరైన్ ఫార్మ్స్ కి అక్వాటిక్ ఫార్మ్స్ కి ఎలా ఉంటుంది డిఫరెన్స్ అయితే ఇవ్వడం జరిగింది. నెక్స్ట్ మొలస్కా వచ్చేసరికి ఏమవుతుందంటే ఇందులో మనకి ఓవిపారస్ ఇవి కూడాను డైజెస్ అని చెప్పొచ్చు. నెక్స్ట్ ఇండైరెక్ట్ డెవలప్మెంట్ కి చెప్పొచ్చు. దీనికి ఎగ్జాంపుల్ కూడా ఇచ్చారు చాలా వరకు చూడండి. నెక్స్ట్ వస్తుంది ఏంటంటే ఎకండర్మేటా. ఎకండర్మేటాకి వచ్చేసరికి ఎకండర్మేట్లో ఇంపార్టెంట్ పాయింట్స్ చూసుకుంటే ఎకండర్మేట్స్ ఆర్ మెరైన్ ఆర్గానిజమ్స్. ఇందులో మనకి ఎండోస్కెలటల్ సిస్టమ్ ఉంటుంది. దేంతో ఫామ్ అవుతుందంటే కాల్కేరియస్ ఆస్కిల్స్ తో ఫామ్ అవుతుంది. చాలా ఇంపార్టెంట్ ఇది. దీని తర్వాత ఏంటంటే ఆర్గన్ సిస్టమ్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ ఉంటుంది. నెక్స్ట్ ఎండోడర్మ్స్ వచ్చేసరికి అంటే లార్వా స్టేజెస్. నెక్స్ట్ బైలెటరల్ సిమెట్రీ ఉంటుంది ఏవైపు లార్వా స్టేజ్లో. అదే మనకి అడల్ట్ స్టేజ్కి వచ్చేసరికి అంటే రేడియల్ సిమెట్రీ కనిపిస్తుంది. చాలా ఇంపార్టెంట్ ఇది. ఇవన్నీ ట్రిప్లోబ్లాస్టిక్, సీలోమేట్స్ కి చెప్పొచ్చు. డైజెస్ట్ సిస్టమ్ ఈజ్ కంప్లీట్ అని చెప్పొచ్చు, ఎందుకంటే మౌత్ ఉంటుంది, అదేవిధంగా మనకి యానస్ రెండు కూడా ఉండడం జరుగుతుంది. దీంతో పాటు మోస్ట్ ఇంపార్టెంట్ ద యూనిక్ క్యారెక్టర్స్ ఇందులో అంటే వాటర్ వాస్కులర్ సిస్టమ్ ఉంటుంది. చాలా చాలా ఇంపార్టెంట్ ఇది. ఇదే లోకోమోషన్ కి, క్యాప్చర్ కి, వీటన్నిటి కూడా ట్రాన్స్పోర్ట్ ఆఫ్ ఫుడ్ కి, రెస్పిరేషన్ ఇవన్నీ కూడా యూజ్ అవ్వడం జరుగుతుంది. సో నెక్స్ట్ అంటే ఎకనోడర్మిక్స్కి వచ్చేసరికి ల్యాక్ ఎక్స్క్రేటరీ సిస్టమ్ అయితే ఇందులో ఉండదు. చాలా ఇంపార్టెంట్ ఇది, చాలా ఇంపార్టెంట్ పాయింట్ ఇది. ఇది ఇంకా రిమైనింగ్ పాయింట్ కొన్ని ఎగ్జాంపుల్స్ కూడా ఇవ్వడం జరిగింది. సో డెవలప్మెంట్ ఎలా జరుగుతుంది, ఫెర్టిలైజేషన్ అయితే ఎక్స్టర్నల్గా ఉంటుంది. సో ఇది కూడా చూడండి. దీని తర్వాత నెక్స్ట్ వస్తుంది ఏంటంటే హెమికార్డేటా. సో హెమికార్డేటాకి వచ్చేసరికి ఏంటంటే ఇంతకు ముందు ఎర్లియర్గా దీన్ని ఏం చేశారంటే కార్డేటా ఫైలంలో పెట్టారు, కానీ దీన్ని మనం తీసేసి ఇప్పుడు ఏం చేస్తారంటే సపరేట్ ఫైలం కింద అయితే దీన్ని హెమికార్డేటాని ఇవ్వడం జరిగింది. ఇందులో కూడా మనకి ఏమవుతుందంటే ఈ ఫైలంలో మనకి ఏమవుతుంది వర్మ్ లైక్ మెరైన్ యానిమల్స్ అయితే ఇందులో ఉండడం జరుగుతుంది. ఇందులో కూడా ఆర్గన్ సిస్టమ్ లెవెల్ ఆఫ్ ఆర్గనైజేషన్ ఉంటుంది. హెమికార్డేట్స్ ఆర్ చూడండి బైలాటరల్ సిమెట్రీ. ఇందులో మనకు ఉండేది బైలాటరల్ సిమెట్రీ ఉంటుంది, ట్రిప్లోబ్లాస్టిక్, సీలోమేట్ యానిమల్స్ కింద చెప్పొచ్చు. సో దానికి బాడీ అంతా కూడా సిలిండ్రికల్ గా ఉంటుంది, బాడీ అంతా కూడా సన్నగా పొడవుగా ఉండడం జరుగుతుంది. దీనిలో మనకి ఏమవుతుందంటే ప్రోబోసిక్స్ ఉంటుంది బాడీలో, యాంటీనా ప్రోబోసిక్స్. దీంతో పాటు కాలర్ ఉంటుంది. లాంగ్ ట్రంక్ అయితే మాత్రం వీటి బాడీలో ఉంటుంది. ఓపెన్ సర్క్యులర్ సిస్టమ్ ఉంటుంది,
రెస్పిరేషన్ గిల్స్ ద్వారా జరుగుతుంది. సో ఇవన్నీ చూసుకోండి మ్యాక్సిమం. దీంతో పాటు కొన్ని ఎగ్జాంపుల్స్ కూడా మనకి ఇక్కడ ఇవ్వడం జరిగింది. ఇది దీంతో పాటు ఇన్వర్టిబ్రేటా ఫైలమ్స్ అయితే మాత్రం కంప్లీట్ అయింది. నెక్స్ట్ ఈ వర్టిబ్రేటా ఫైలమ్స్కి ఏంటంటే మనం ఒకసారి చూద్దాం. ఇప్పుడు ఈ దీనికి వచ్చేసరికి ఫైలం కార్డేటా. నెక్స్ట్ వచ్చేసరికి ఏమవుతుందంటే ఫైలం కార్డేటా ఉంది. ఫైలం కార్డేటాలో మనకి మోస్ట్ ఇంపార్టెంట్ 4 హాల్మార్క్ ఫీచర్స్ అయితే ఉంటాయి. అవి ఏంటంటే చూడండి, నెరోకార్డు, నోటోకార్డు, గిల్ స్లైడ్స్, పోస్ట్ యానల్ టైల్. సో ఈ పైనదంతా కూడా ఏంటంటే హోలోగా ఉంటుంది, నెరోకార్డ్ అంటాము. దాని కింద మనకి ఏంటంటే నోటోకార్డ్ ఉంటుంది. దాని కింద మనకి ఏంటంటే ఏదైతే ఇది అంతా కూడా డైజెస్ట్ సిస్టమ్ అనుకోవచ్చు, డైజెస్ట్ ఎలిమెంటరీ గాల్ అనొచ్చు. ఎలిమెంటరీ గాల్లో మనకి ఏంటంటే గిల్ స్లైడ్స్ అయితే ఉంటాయి ఇక్కడ. తర్వాత ఏంటంటే పోస్ట్ యానల్ టైల్, అంటే ఇక్కడ మనకి యానస్ ఉంటుంది, యానస్ తర్వాత ఉంటుంది కాబట్టి మనం పోస్ట్ యానల్ టైల్ అంటాం. ఇవి మెయిన్ క్యారెక్టర్స్. సో ఇందులో కూడా మ్యాక్సిమం ఇవన్నీ కూడా ఏ విధంగా ఉంటాయి అనేది కూడా ఇవ్వడం జరిగింది. నోటోకార్డ్, అదేవిధంగా మనకి యానిమల్ బిలాంగ్ టు ఫైలమ్ కార్డేటా ఆర్ ఇక్కడ మనకి ఫండమెంటల్గా వచ్చేసరికి నోటోకార్డ్ ఉంటుంది, డార్సల్ నెరోకార్డ్ ఉంటుంది. ఇవన్నీ కూడా మనకి గిల్ స్లైడ్స్ ఉంటాయి. సో ఇవన్నీ కూడా ఇంపార్టెంట్ పాయింట్స్. నెక్స్ట్ వచ్చేసరికి దే ఆర్ బైలేటరల్ సిమెట్రికల్, ట్రిప్లోబ్లాస్టిక్, సీలోమేట్స్ ఇవన్నీ కూడా. నెక్స్ట్ వచ్చేసరికి ఏంటంటే పోస్ట్ యానల్ టైల్ అనేది క్లోజ్డ్ సర్క్యులర్ సిస్టమ్ కూడా ఉంటుంది. ఇవన్నీ కూడా ఇంపార్టెంట్ పాయింట్స్. అయితే కార్డేట్స్కి నాన్ కార్డేట్స్కి డిఫరెన్స్ కూడా ఇవ్వడం జరిగింది. నోటోకార్డ్ ప్రెజెంట్, నోటోకార్డ్ ఆబ్సెంట్. అదే మనకి అంటే సెంట్రల్ నర్వస్ సిస్టమ్ ఇన్ డార్సల్, హాలో అండ్ సింగిల్ అని ఇవ్వడం జరిగింది కార్డేట్స్కి. వీటికైతే సెంట్రల్ నర్వస్ సిస్టమ్ ఈజ్ వెంట్రల్ సైడ్లో ఉంటుంది, సాలిడ్గా ఉంటుంది, డబుల్ ఉంటుంది. నెక్స్ట్ ఏదైతే మనకు ఫార్నిక్స్ పెర్ఫామ్ గిల్ స్లైడ్స్ అయితే ఉండడం జరుగుతుంది. గిల్ స్లైడ్స్ అనేవి వీటిలో ఉండవు నాన్ కార్డేట్స్లో. నెక్స్ట్ ఏంటంటే హార్ట్ ఈజ్ వెంట్రల్ సైడ్. ఇక్కడ హార్ట్ ఈజ్ ఇన్ కేస్ ఉంటే డార్సల్ సైడ్లో ఉండడం జరుగుతుంది. ఎందుకంటే నాన్ కార్డేట్స్ అన్ని కూడా ఇన్వర్టిబ్రేటా ఫైలమ్స్ వస్తే, కార్డేట్స్ అన్ని కూడా వెర్టిబ్రేటా ఫైలమ్స్లోకి రావడం జరుగుతుంది. నెక్స్ట్ పోస్ట్ యానల్ టైల్స్ అనేది ఉండడం జరుగుతుంది. పోస్ట్ యానల్ టైల్ ఇది అబ్సెంట్ లో మనకి పోస్ట్ యానల్ టైల్ అనేది నాన్ కార్డేట్స్ లో ఉండదు. హాల్మార్క్ ఫీచర్స్ లో 4 కూడా చెప్పుకున్నాము. దీని తర్వాత ఈ ఫైలం కార్డేట్ ఏదైతే ఉందో దీన్ని మనం 3 పార్ట్స్ కి డివైడ్ చేస్తారు. 3 పార్ట్స్ ఏంటంటే యూరోకార్డేట్ ఒకటి, సెఫెలోకార్డేట్ ఒకటి, వర్టిబ్రేట్ ఒకటి. యూరోకార్డేట్కి వచ్చేసరికంటే నోటోకార్డ్ ఇస్ ప్రెసెంట్ ఓన్లీ ఇన్ లార్వా టైల్. లార్వాలో టైల్లో మాత్రమే ఉంటే యూరోకార్డేట్ అంటే ఎగ్జాంపుల్స్ కూడా మనకి ఇక్కడ ఇవ్వడం జరిగింది, గుర్తుపెట్టుకోండి. నెక్స్ట్ సెఫెలోకార్డేట్కి వచ్చేసరికి అవుతుంది, ఇందులో మనకి ఈ సెఫెలోకార్డ్ నోటోకార్డ్ ఎక్స్టెండ్స్ ఫ్రమ్ హెడ్ టు టైల్ రీజన్. హెడ్ నుంచి టైల్ వరకు కూడా ఉంటుంది. ప్రెసెంట్ త్రూ అవుట్ దేర్ లైఫ్ మొత్తం ఈ నోటోకార్డ్ అయితే ఉందో అది త్రూ అవుట్ లైఫ్ అయితే ఉండడం జరుగుతుంది. నెక్స్ట్ వెర్టిబ్రేట్కి వచ్చేసరికి ద మెంబర్ ఆఫ్ దిస్ ఫైలం పాసెస్ నోటోకార్డ్ డ్యూరింగ్ ద ఎంబ్రియోనిక్ పీరియడ్. మనకి ఓన్లీ ఎంబ్రియోనిక్ పీరియడ్లో మనం నోటోకార్డ్ ఉండడం జరుగుతుంది. ఇన్ అడల్ట్ దిస్ నోటోకార్డ్ ఈజ్ రీప్లేస్డ్ బై ఏ కార్టిలేజినస్ ఆర్ బోనీ వెర్టిబ్రల్. ఇది మనకి ఏమవుతుంది, నోటోకార్డ్ కాస్త ఈ అడల్ట్ స్టేజ్కి వస్తే వెర్టిబ్రల్ కాలం కింద అయితే కన్వర్ట్ అవ్వడం జరుగుతుంది, కార్టిలేజ్ బోన్తో ఫామ్ అవ్వడం జరుగుతుంది. ఇది ఇందులో ఉన్నటువంటి మోస్ట్ ఇంపార్టెంట్. అయితే వెర్టిబ్రేట్కి సంబంధించి కూడా కొన్ని ఇంపార్టెంట్ పాయింట్స్ ఇక్కడ ఇవ్వడం జరిగింది, ఒకసారి చూసుకోండి. సో దీంతో పాటు నెక్స్ట్ అంటే ఇందులో ఉన్నది ఏంటంటే ఫస్ట్ ఏనైతే ఇవ్వడం జరిగింది క్లాస్. ఏనైతే వచ్చేసరికి ఏంటంటే జాలస్ వెర్టిబ్రేట్స్ అంటాం. జాలస్ వెర్టిబ్రేట్లో మనకి సైక్లోస్టోమేటా ఇవ్వడం జరిగింది. సో సైక్లోస్టోమేటాకి వచ్చేసరికి అవుతుంది, ఇవన్నీ కూడా మెంబర్స్ ఆఫ్ ఈ సైక్లోస్టోమ్స్ ఎలా ఉన్నాయి, మెరైన్ ఫామ్లో ఉంటాయి. సో దీంతో పాటు మనకంటే నెక్స్ట్ పాయింట్కి వచ్చేసరికి అంటే బాడీలో 6 to 15 వరకు గిల్ స్లైడ్స్ అయితే ఉండడం జరుగుతుంది రెస్పిరేషన్ పాయింట్ ఆఫ్ వ్యూలో. నెక్స్ట్ దే హ్యావ్ సక్కర్స్. ఈ సక్కింగ్ అయితే ఉంటుంది, సర్క్యులర్ మౌత్ ఉంటుంది, వితౌట్ జా ఉండదు కాబట్టి ఈ సక్కర్స్తో ఉన్నటువంటి సర్క్యులర్గా ఉన్నటువంటి మౌత్ అయితే వీటిలో ఉండడం జరుగుతుంది. ఇందులో స్కేల్స్ కానీ అలాగే మనకి ఫిన్స్ కానీ అండ్ పేడ్ ఫిన్స్ కానీ ఇవన్నీ ఏమో కనిపించదు దీంట్లో. సో అంటే ఈ బాడీ అంతా సన్నగా పొడవుగా ఉండడం జరుగుతుంది. దీనిలో మనకి క్లోజ్డ్ సర్క్యులేటరీ సిస్టమ్ ఉంటుంది. సో నెక్స్ట్ వచ్చేసరికి ఏంటంటే ఈ మ్యాక్సిమం ఇవన్నీ కూడా ఒకసారి చూసుకొని పాయింట్స్ అన్ని కూడాను. సో దీని తర్వాత వస్తారు కానీ ఏనైతే తర్వాత ఏంటంటే సెక్షన్ 2 వచ్చేసరికి నేతోస్టోమేటా. వీటి మనం జాడ్ వర్టిబ్రేట్స్ అంటాం, వీటికి జా ఉంటుంది. సో దీనిలో కూడా మనకి ఏంటంటే దీనిలో ఉన్నటువంటి క్లాసెస్ సోప్ క్లాస్ ఒకటి పిసెస్ ఒకటి ఉంది. నెక్స్ట్ అంటే టెట్రాపోడ్స్ ఒకటి ఇవ్వడం జరిగింది. నెక్స్ట్ సూపర్ సబ్ క్లాస్ 1 వచ్చేసరికి అంటే పీసెస్ ఏంటని చూద్దాం. ఈ పీసెస్కి వచ్చేసరికి అంటే ఇందులో మనకి ఈ ఫిన్స్, వీటిలో కంపల్సరీగా ఫిన్స్ అనేవి ఉండడం జరుగుతుంది. నెక్స్ట్ ఏంటంటే బాడీ ఈజ్ మనకి స్ట్రీమ్ లైన్ సన్నగా పొడవు ఉండదని చెప్తాం. ఇందులో మనకి ఎండోస్కెలిటన్ సిస్టమ్ అంతా దేంతో ఫామ్ అవుతుందంటే కార్టిలేజ్, అంటే ఒక రకంగా కార్టిలేజ్తో ఈ ఎండోస్కెలిటన్ సిస్టమ్ అంతా కూడా బోన్స్ అయితే కనిపిస్తుంది. వీటిలో మనకి కార్టిలేజ్ కనిపించడం జరుగుతుంది. మౌత్ ఎక్కడ ఉంటుంది, వెంట్రల్ సైడ్ ఉంటుంది. సో మౌత్ వెంట్రల్ సైడ్ అంటే మౌత్ వచ్చేసరికి ఏమవుతుంది, ఇలా వెంట్రల్ సైడ్లో ఈ మౌత్ అనేది ఇక్కడ ఎలా ఉండడం జరుగుతుంది, టెర్మినల్లో ఉండవు. నెక్స్ట్ నోటోకార్డ్ ఈజ్ ప్రెసెంట్ త్రూ అవుట్ ద లైఫ్. లైఫ్ మొత్తం నోటోకార్డ్ ఉంటుంది. గిల్ స్లైడ్స్ ఆర్ మనకి ఏంటంటే సపరేట్గా ఉండడం జరుగుతుంది. నాట్ కవర్డ్ ఒపరికులం, అంటే మనకి ఫిషెస్కి వచ్చేసరికి ఏమవుతుందంటే గిల్ స్లైడ్స్ని కవర్ చేస్తూ మనకి పైన ఒపరికులం ఉంటుంది. ఒపరికులం అనేది వీటిలో ఉండదు, గుర్తుపెట్టుకోండి. నెక్స్ట్ వస్తే కంటైన్ మైన్యూట్
మనకి ప్లాకాయిడ్ స్కేల్స్ అయితే మాత్రం వీటి మీద చిన్న చిన్న ప్లాకాయిడ్ స్కేల్స్ అయితే మనకి బాడీ అయితే ఉండడం జరుగుతుంది. సో ఇది మనకి దే టీత్స్ ఆర్ మోడిఫైడ్. మనకి ఏంటంటే ప్లాకాయిడ్ స్కేల్స్, మనకి ఏంటంటే టీత్స్ అనేవి అయితే ప్లాకాయిడ్ స్కేల్స్ కింద అయితే కన్వర్ట్ అవ్వడం జరుగుతుంది. ఇవన్నీ చూడండి, దే జాస్ ఆర్ వెరీ పవర్ఫుల్. వీటి యొక్క జాస్ అనేది చాలా గట్టి స్ట్రాంగ్గా ఉండడం జరుగుతుందని చెప్పుకున్నాం. దే ల్యాక్ ఎయిర్ బ్లాడర్, దీనిలో ఎయిర్ బ్లాడర్ అది కూడా ఏముండదు. కాబట్టి ఏమవుతుందంటే ఈ స్విమ్మింగ్ దే హ్యావ్ టు స్విమ్ కాన్స్టెంట్లీ. ఇవి స్విమ్మింగ్ అనేది చూడండి, దే ఎయిర్ బ్లాడర్ అండ్ హ్యాండ్స్ టు అవాయిడ్ మనకి సింకింగ్, దే హ్యావ్ టు స్విమ్ కాన్స్టెంట్ సింక్ అవ్వకుండా కాన్స్టెంట్గా స్విమ్ అవ్వడానికి కూడా యూజ్ అవ్వడం జరుగుతుంది. దీని హార్ట్లో 2 చాంబర్స్ అయితే ఉండడం జరుగుతుంది. ఇది వీటిని కూడా మనం కార్టిలేజినస్ ఫిషెస్ అంటాం, ఎందుకంటే కార్టిలేజ్తో దీని యొక్క బాడీ అంతా కూడా ఫామ్ అవుతుంది. కాబట్టి ఈ సెక్సెస్ సపరేట్, మేల్ ఫీమేల్ సపరేట్ ఉండడం జరుగుతుంది. ఇవన్నీ కూడా మ్యాక్సిమం మనకి ఏంటంటే ఈ వివిపారస్ కింద చెప్పొచ్చు. ఇవి అంటే ఇవి ఎగ్స్ కాకుండా ఇవి డైరెక్ట్గా యంగ్ వన్స్ని బర్త్ అవ్వడం జరుగుతుంది. ఎగ్జాంపుల్ కూడా కింద ఇవ్వడం జరిగింది. దీని తర్వాత వస్తుంది ఆస్ట్రిక్టిస్ స్పీసెస్లో ఉంటుంది. నెక్స్ట్ ఏంటంటే ఆస్ట్రిక్టిస్, ఇవన్నీ కూడా దేంతో ఫామ్ అవుతుంది, ఇవన్నీ కూడా ఏంటంటే బోనీ ఎండోస్కెల్టన్తో ఫామ్ అవుతాయి. ఇంతకుముందు కార్టిలేజినస్ ఫిషెస్ అయితే బోనీ ఫిషెస్ అవుతాయి, ఆస్ట్రిక్టిస్ అంతా కూడాను. నెక్స్ట్ ఏంటంటే మౌత్ ఎక్కడ ఉంటుంది అంటే టెర్మినల్ పార్ట్లో ఉంటుంది. టెర్మినల్ పార్ట్ అంటే అర్థం ఏంటి, ఈ ఫిష్ అనేది ఎలా ఉంటే ఇక్కడ ఈ టెర్మినల్లో మనకు మౌత్ అనేది వీటిలో కనిపించడం జరుగుతుంది టెర్మినల్ పార్ట్లో. నెక్స్ట్ 4 పెయిర్ గిల్స్ అయితే మాత్రం ఇందులో ఉండడం జరుగుతుంది. నెక్స్ట్ అంటే ఈ స్కిన్ ఈజ్ కవర్డ్ విత్ మన సైక్లాయిడ్ టేనాయిడ్ స్కేల్స్తో అయితే మాత్రం స్కిన్ మొత్తం కవర్ చేయబడి ఉంటుంది. స్కేల్స్ అయితే ఉంటాయి వీటిలోను. నెక్స్ట్ ఎయిర్ బ్లాడర్ అయితే ఉంటుంది. దీంతో పాటు ఏంటంటే ఇదేంటంటే బియాన్సీకి రెగ్యులేట్ చేయడానికి యూజ్ అవ్వడం జరుగుతుంది. నెక్స్ట్ 2 చాంబర్స్తో ఉన్నటువంటి హార్ట్ అయితే మాత్రం ఉంటుంది. ఇవన్నీ వీటన్ని కూడా కోల్డ్ బ్లడెడ్ యానిమల్స్ అంటాం. సెక్స్ సపరేట్, మేల్ సపరేట్, ఫీమేల్ సపరేట్గా ఉంటుంది. ఫెర్టిలైజేషన్ ఎక్స్టర్నల్గా జరుగుతుంది. ఇవన్నీ కూడా ఓవిపారస్ ఎగ్స్ పెడతాయి. ఇంతకుముందు వివిపారస్, ఓవిపారస్ గుర్తుపెట్టుకోండి. డెవలప్మెంట్ డైరెక్ట్గా ఉంటుంది. ఎగ్జాంపుల్స్ కింద ఇచ్చాడు. ఈ ఎగ్జాంపుల్స్ చాలా ఇంపార్టెంట్, అవి కూడా గుర్తుపెట్టుకోండి. నెక్స్ట్ వస్తుంది ఏంటంటే నెక్స్ట్ టెట్రాబోస్ యాంఫీబియా అవ్వడం జరిగింది. యాంఫీబియాస్కి వచ్చేసరికి ఏమవుతుంది, యాంఫీబియా మనకి గుర్తు రావుతుంది, ఫ్రాక్స్ గుర్తుకు రావాలి. యాంఫీబియన్స్కి అవి ఆక్వాటిక్ యాజ్ వెల్ as టెరిస్ట్రియల్, అంటే రెండింటిలోనే ఉంటుంది కాబట్టి యాంఫీబియన్స్ అన్నాం వీటిని. ఆక్వాటిక్ ఫామ్లో ఉండగలుగుతాయి, టెరిస్ట్రియల్ ఫామ్ రెండు హ్యాబిట్లో కూడా ఉండడం జరుగుతుంది. ద బాడీ హెడ్ ట్రంక్ కింద అయితే బాడీ అని డివైడ్ అవ్వడం జరుగుతుంది. నెక్స్ట్ అంటే స్కిన్ ఈజ్ మాయిస్ట్ అండ్ ల్యాక్ స్కేల్స్. స్కిన్ అంతా మాయిస్ట్ ఉంటుంది, స్కేల్స్ అయితే వీటిలో ఉండవు. దే హ్యావ్ 2 pair లిమ్స్. ఇవి మనకి 2 pairs లిమ్స్ అని ఇక్కడ నుంచి స్టార్ట్ అవుతుంది, గుర్తుపెట్టుకోండి. ఐ హ్యావ్ ఐలిడ్స్, ఐ పైన ఐలిడ్స్ అయితే ఉంటాయి. ఇయర్ కూడా ఉంటుంది. టెంపానియం ఇయర్ని రిప్రజెంట్ చేయడం జరుగుతుంది. చిన్న మచ్చలా ఉంటుంది అక్కడ. నెక్స్ట్ వచ్చేసరికి అంటే రెస్పిరేషన్ టేక్స్ ప్లేస్ గిల్స్, లంగ్స్ త్రూ స్కిన్. మూడింటి ద్వారా జరుగుతుంది. గిల్స్ ద్వారా జరుగుతుంది, లంగ్స్ ద్వారా జరుగుతుంది, స్కిన్ ద్వారా జరుగుతుంది వీటిలోను. సో 3 చాంబర్డ్ హార్ట్ ఉంటుంది. ఇంతకుముందు ఫిషెస్లో 2 చాంబర్సే. యాంఫీబియన్స్కి వచ్చేసరికి అంటే హార్ట్ 3 చాంబర్స్ ఉంటుంది. ఎవల్యూషన్లో మీరు గుర్తుపెట్టుకోండి, ఇవన్నీ కూడా సెక్సెస్ సపరేట్గా ఉంటుంది. కోల్డ్ బ్లడెడ్ యానిమల్స్ ఇవి కూడాను. దే ఆర్ ఓవిపారస్. ఇవన్నీ కూడా ఎగ్స్ అయితే మనం రిలీజ్ చేయడం జరుగుతుంది. అయితే ఎక్స్టర్నల్ ఫెర్టిలైజేషన్ అంటే బయట జరుగుతుంది. సో మనకి ఈ ఎగ్స్ అని అంటే ఫీమేల్ ఫ్రాగ్ ఎగ్స్ని బయట రిలీజ్ చేస్తుంది, మేల్ ఫ్రాగ్ కూడా స్పెర్మ్ బయటకు రిలీజ్ చేస్తుంది. రెండు కూడా ఈ వాటర్లో ఎక్స్టర్నల్గా మనకి ఎవరు ఫెర్టిలైజేషన్ జరుగుతుంది. డెవలప్మెంట్ డైరెక్టర్ ఇండైరెక్ట్ ఎలాగని జరగచ్చు. ఎగ్జాంపుల్స్ కూడా గుర్తుపెట్టుకోండి. దీని తర్వాత వస్తుందంటే రెప్టేలియా. సో రెప్టేలియా అంటే మనకు గుర్తు రావాల్సింది ఏంటంటే చూడండి, మెంబర్స్ ఆఫ్ దిస్ క్లాస్ ఇందులో ఉన్నవన్నీ కూడా ఏమవుతుందంటే టెరిస్ట్రియల్ యానిమల్సే, కానీ క్రీపింగ్ ఆర్ క్రావెలింగ్ అంటే బాడీని అంటే ఏం చేస్తాయంటే ఈ ఏదైతే అబ్డామిన్ ఉందో అబ్డామిన్ ఏం చేస్తాయి కింద ఈడ్చుకొని పాక్కుంటూ వెళ్తాయి. అటువంటి వాటిని అన్నింటిని కూడా మనం ఈ రెప్టైలియాలో చేర్చడం జరిగింది. ఈ బాడీ అనేది ఏమవుతుంది, డ్రైగా ఉంటుంది. సో నెక్స్ట్ ఏంటంటే స్కిన్తో ఫామ్ అవుతుంది, కొంచెం స్కేల్స్తో ఫామ్ అవుతుంది, గుర్తుపెట్టుకోండి. నెక్స్ట్ ఎక్స్టర్నల్ ఇయర్ అయితే ఓపెనింగ్ అయితే ఉండదు, ల్యాక్ అందుకని ఉంటుంది. టెంపానియం అయితే ఉంటుంది, ఇదే మన ఇయర్ని రిప్రజెంట్ చేస్తుంది. నెక్స్ట్ మోస్ట్ ఆఫ్ దమ్ 2 pairs ఆఫ్ లిమ్స్ ఉంటాయి ఇందులో కూడా. నెక్స్ట్ పాయింట్స్ వస్తే ఈ క్రొకడైల్స్లోకి వచ్చేసరికి ఏమవుతుందంటే 3 చాంబర్డ్ హార్ట్ ఉంటుంది. సో మనం నెక్స్ట్ రిమైనింగ్ అన్ని కూడా మనకి ఏమవుతుందే చూడండి, క్రొకడైల్స్ హ్యావ్ 4 చాంబర్డ్ హార్ట్. క్రొకడైల్స్ రెప్టైల్స్లో మొత్తంలో 3 చాంబర్డ్ హార్ట్ అవుతుంది, కానీ క్రొకడైల్స్కి వచ్చేసరికి మాత్రం ఏమవుతుందంటే 4 చాంబర్ హార్ట్ ఉంది. చాలా ఇంపార్టెంట్ పాయింట్ ఇది. నెక్స్ట్ అంటే కోల్డ్ బ్లడెడ్ యానిమల్స్ ఇవన్నీ కూడాను సెక్సెస్ సపరేట్, మేల్ ఫీమేల్ సపరేట్, ఓవిపారస్ ఇవి ఎగ్స్ పెడతాయి. సో ఫెర్టిలైజేషన్ ఇంటర్నల్గా జరుగుతుంది, డెవలప్మెంట్ డైరెక్ట్గా ఉంటుంది, అంటే లార్వా స్టేజ్ వీటిలో ఉండదు. ఇవన్నీ ఎగ్జాంపుల్స్ గుర్తుపెట్టుకోండి. నెక్స్ట్ వస్తుందంటే ఏవ్స్ అంటే మనకు బర్డ్స్ అని చెప్తాం. ఈ బర్డ్స్ అన్ని కూడా ఎబిలిటీ టు ఫ్లై ఇవన్నీ ఎగరడానికి అయితే మాత్రం ఉంటుంది. ఒక్క ఫ్లైట్లెస్ బర్డ్స్లో ఆస్ట్రిచ్ అంటే ఫ్లైట్లెస్ బర్డ్స్ తప్ప రిమైనింగ్ అని కూడా ఎగురుతాయి. నెక్స్ట్ వీటిలో మనకి ఏంటంటే ఫెదర్స్ ఉంటాయి. వీటిలో చాలా ఇంపార్టెంట్. ఈ ఫెదర్స్ ఉండే వాళ్ళు ఏమవుతుంటే ఎగ్జర్స్ అంటే ఏకలో. సో వాటి వల్ల వేస్తుంది. వీటిలో మనకి ఏంటంటే బీక్ ఉంటుంది, ముక్కు కూడా బయటకు రావడం జరుగుతుంది. సో 4 లిమ్స్ అన్ని కూడా మనకి ఏంటంటే వింగ్స్ కన్వర్ట్ అవుతాయి. ఏదైతే హైండ్ లిమ్స్ అనుకున్నా ఏంటంటే వాకింగ్కి, స్విమ్మింగ్కి వీటికైతే యూజ్ అవ్వడం జరుగుతుంది. నెక్స్ట్ స్కిన్ డ్రైగా ఉంటుంది.
ఈ గ్లాండ్స్ అయితే ఏముండవు. టైల్ దగ్గర మాత్రం ఆయిల్ గ్లాండ్ అయితే ఒకటి ఉంటుంది, గుర్తుపెట్టుకోండి. ఈ ఈ బర్డ్స్కి వచ్చేసరికి అవుతుంది ఇక్కడ ఈ టైల్ దగ్గర ఏదైతుందో ఈ టైల్ దగ్గర ఒక గ్లాండ్ ఉంటుంది. అందుకని పక్షులు అప్పుడప్పుడు ఏం చేస్తే ఆ ఆయిల్ని సెక్రెట్ చేసుకుని ఫెదర్స్ అనేది కూడా క్లీన్ చేసుకుంటూ ఉంటాయి. సో ఇది ఇందులో మనకి అంటే ఆసిఫైడ్ బోనీ ఎండోస్కెల్టన్ అయితే మాత్రం ఉండదు. ఆసిఫైడ్ అంటే అర్థం ఏంటంటే ఈ కార్ట్లేజ్ బోన్స్తో ఫామ్ అయినటువంటి ఎండోస్కెల్టన్, కంప్లీట్గా స్కెల్టన్ అంతా కూడా ఈ కార్ట్లేజ్ బోన్తోనే ఫామ్ అయితే మనం ఆసిఫైడ్ ఎండోస్కెల్టన్ అని చెప్తుంది, బోనీ అని చెప్పచ్చు, అందుకే అనడం జరిగింది. నెక్స్ట్ అంటే లాంగ్ బోన్స్ ఆర్ హోలో. ఎక్కడైతే పొడవుగా పెద్ద పెద్ద బోన్స్ ఉంటాయి, లాంగ్ లెంగ్త్గా ఉన్నవి, అవన్నీ కూడా హోలో. అంటే ఏమవుతుంది, న్యూమాటిక్ అనో అంటే అది ఎయిర్తో నిండి ఉంటాయి కాబట్టి ఈ బోర్డ్స్ అన్ని కూడా కొద్దిగా లైట్ వెయిట్ ఉంటాయి. అందువల్ల ఏమవుతుంది, ఎక్కడానికి ఈజీగా ఉంటుంది. బర్డ్స్కి వచ్చేసరికి ఏమవుతుంది, అడిషనల్ ఛాంబర్స్ ఆఫ్ డైజెస్ట్ సిస్టమ్ లేకుండా క్రాప్ గిజెడ్ ఉంటాయి. ఈ క్రాప్ గిజెడ్ ఏదైతే మనం ఆర్థ్రోపోడ్ అనుకున్నామో ఆర్థ్రోపోడ్లో కూడా క్రాప్ గిజెడ్ ఇవి కనిపిస్తాయి. అక్కడ క్రాప్లు అక్కడ ఆర్థ్రోపోడ్స్ ఇక్కడ ఏవ్స్లో రెండిట్లో కూడా ఈ పార్ట్స్ అనేవి ఏదైతే మనం ఈ డైజెస్ట్ సిస్టమ్కి అడిషనల్గా చెప్పుకోవచ్చు. నెక్స్ట్ హార్ట్ కూడా 4 ఛాంబర్సే ఉంటుంది. ఇవన్నీ కూడా మ్యాక్సిమం చూసుకుని ఇంపార్టెంట్ పాయింట్సే. సో లంగ్స్ ద్వారా రెస్పిరేషన్ జరుగుతుంది, ఫెర్టిలైజేషన్ అనేది ఇంటర్నల్గా జరుగుతుంది, ఓవిపారస్ అని కూడా డైరెక్ట్గా జరుగుతుంది. నెక్స్ట్ ఎగ్జాంపుల్స్ కూడా కొన్ని ఇచ్చారు, ఎగ్జాంపుల్ కూడా గుర్తుపెట్టుకోవాలి మీకు. నెక్స్ట్ మ్యామల్స్, మ్యామేలియా వచ్చేసరికి అవుతుంది. ఇవన్నీ కూడా మనకి అంటే అన్ని రకాల హ్యాబిటేట్లో కనిపిస్తాయి. మౌంటైన్స్, ఫారెస్ట్, గ్రాస్ ల్యాండ్స్, డార్క్ కేవ్స్, ఇవన్నీ అన్ని రకాల ఎన్విరాన్మెంట్లు కూడా ఇవి అడాప్ట్ అయి ఉన్నాయి. సో నెక్స్ట్ వచ్చేసరికి ఏంటంటే దే హ్యావ్ మిల్క్ ప్రొడక్షన్ మెమరీ గ్లాండ్స్ అయితే ఉంటాయి. సో అందువల్ల వీటి మ్యామల్స్ అని అనడం జరుగుతుంది. యంగ్ వన్స్కి అయితే నోరిస్ అంటే ఫుడ్ ఇవ్వడం అంటే నోరిస్మెంట్ చేయడానికి, ఫుడ్ ప్రొవైడ్ చేయడానికి అయితే మెమరీ గ్లాండ్స్ అని యూజ్ అవ్వడం జరుగుతుంది. దీంతో పాటు నెక్స్ట్ 2 pairs ఆఫ్ లిమ్స్ ఉంటాయి. సో వాకింగ్కి, రన్నింగ్కి, క్లైంబింగ్కి, సో మ్యాక్సిమం అన్నిటి కూడా ఇవి యూజ్ అవ్వడం జరుగుతుంది. నెక్స్ట్ ప్రాసెస్ హెయిర్ ఆన్ ద స్కిన్ పైన హెయిర్ ఉంటుంది వీటిలో, మోస్ట్ ఇంపార్టెంట్ ఇది. నెక్స్ట్ ఎక్స్టర్నల్ ఇయర్ పిన్న కూడా కనిపిస్తుంది. ఎక్స్టర్నల్ ఇయర్ అంటే మనకు పైకి ఏదైతే చెవి డొప్ప అనుకుంటాం ఎలా పైకి కనిపిస్తుంది అనమాట, ఎక్స్టర్నల్ పిన్న అంటాం, ఇది కూడా ఉంటుంది. నెక్స్ట్ డిఫరెంట్ టైప్స్ ఆఫ్ టీత్స్ అయితే ఉంటాయి. ఎందుకంటే 4 టైప్స్ చెప్పుకుంటాం మనకు హ్యూమన్స్కి వచ్చేసరికి, ఇన్సిజర్స్, కెనైన్స్, ప్రీమోలర్స్, మోలర్స్ లాగా. అలా వీటిలో ఉంటుంది. 4 ఛాంబర్డ్ హార్ట్ ఉంటుంది. బాడీ టెంపరేచర్ రెగ్యులేట్ చేసుకోవడం అనేది ఉంటుంది దీనికి సంబంధించింది. నెక్స్ట్ ఏంటంటే ఈ రెస్పిరేషన్ ఏం జరుగుతుంది, లంగ్స్ ద్వారా జరుగుతుంది. నెక్స్ట్ సెక్స్ మేల్ ఫీమేల్ సపరేట్గా ఉంటుంది. ఫెర్టిలైజేషన్ ఏమో ఇంటర్నల్గా జరుగుతుంది. సో ఇవన్నీ కూడా వివిపారస్ అని చెప్పుకోవచ్చు. ఎగ్జామ్స్ కూడా కింద ఇవ్వడం జరిగింది. దీంతో పాటు కింద ఒక బాక్స్ ఉంటుంది. ఈ బాక్స్ అనేది చాలా చాలా ఇంపార్టెంట్. ఈ బాక్స్ కోసం మీరు చూసుకోండి, మొత్తం ఏదైతే మనకి ఉన్నాయో ఫైలమ్స్ అన్నీ కూడా ఏ పోరిఫెరా నుంచి స్టార్ట్ అయ్యి మ్యాక్సిమం కింద కార్డేటా వరకు ఉంటాయి. ఇవి కూడా ఒకసారి చూసుకొని చెక్ చేసుకోండి. ఓకే, ఇది ఏదైతే మన యానిమల్ కింగ్డమ్ సంబంధించినటువంటి ఇన్ఫర్మేషన్. ఈ వీడియో మీకు ఎంతకంత హెల్ప్ అవుతుంది, నచ్చితే లైక్